ޖާހިލިއްޔަ ޒަމާނުގަ ޢަރަބީންގެ ދީން. އިސްމާޢީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ބައްޕާފުޅު އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ތައުޙީދުގެ ދީނަށް ޢަރަބީންނަށް ގޮވާލައްވަމުން ގެންދެވި. ޢަރަބީންގެ ގިނަ ބަޔަކު އެކަލޭގެފާނަށް ތަބާވި، އެއްކައުވަންތަ ﷲ އަށް އީމާންވެ އަޅުކަން ކުރަމުން އައި. މިގޮތުގަ އެބައިމީހުންގެ މައްޗަށް ޒަމާންތައް ވޭތުވެގެން ދިޔަ. އަދި އެބައިމީހުންނަށް އެ ކަންކަމަށް އިރުޝާދު ދެވިފާވީ ކަންކަމުގެ ތެރެއިން ގިނަ ކަންތައްތަކެއް އެބައިމީހުން ހަނދާން ނައްތާލި. އެހެނަސް އެބައިމީހުންގެ ތެރޭގަ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދީނުގެ ތައުޙީދުގެ އެތަކެއް ޝިޢާރެއް ޤާއިމްވެގެންވި. ޚުޒާޢަތު ވަންހައިގެ ރައީސް ޢަމްރު ބުނު ލުޙައްޔު އަތުވެއްޖައުމަށް ދާންދެން، ޞަދަޤާތް ކުރުމާ މިނޫންވެސް ގިނަ ހެޔޮކަންތައްތަކެއް ކުރުމުގަ ޤާއިމްވެހުރި މީހަކު ކަމުގަ މީނާ ވުމުން މީސްތަކުންގެ ލޯތްބާ އިޙްތިރާމް އޭނާއަށް ލިބުނު. އަދި ދީނަށް ވަރަށް ބޮޑަށް ލޯބިކުރާ މީހަކު ކަމުގަވެސް އޭނާވި. ނަތީޖާގެ ގޮތުން މީސްތަކުން އޭނާ ދެކެ ނިހާޔަތަށް ލޯބިވާ މީހަކު ކަމުގަ އޭނާ ވެއްޖެ. އަދި އައުލިޔާއުންގެ ތެރެއިންވާ ވަރަށް މާތް އަދި އެހާމެ ބޮޑު ޢިލްމުވެރިޔަކު ކަމުގަ އެމީހުން އޭނާ ދެކެ. ނަތީޖާއަކަށްވީ މީސްތަކުން އޭނާޔާ ކައިރިވުން. ދެން އޭނާ ޝާމްކަރަޔަށް ދިޔަ. އެމީހުން ބުދަށް އަޅުކަން ކުރާތަން އޭނާ ދުށް. އެކަން އޭނާޔަށް ރަނގަޅު ކަމެއް ކަމުގަވި. އަދި އެއީ ޙައްޤު ކަމުގަ އޭނާ ޔަޤީންކުރި. ޝާމްކަރަޔަކީ ރަސޫލުންނާއި ނަބިއްޔުން އުޅުއްވި ތަން ކަމަށް ވުމާއި، ފޮތްތައް ބާވާލެއްވިގެންވީ ތަން ކަމުގަ ވުމުން ވެސްމެ. އެއަށްފަހު ހުބަލް ހިފާގެން މައްކާއިން އެނބުރި އައިސް ގެފުޅުގަ އެ ބުދު ބެހެއްޓި. ﷲ އަށް ޝަރީކު ކުރުމަށް މައްކާގެ އަހުލުވެރިންނަށް އޭނާ ގޮވާލި. ދެންފަހެ އޭނާގެ ގޮވާލުމަށް އެބައިމީހުން އިޖާބަދީ ތަބާވި. މައްކާގެ އަހުލުވެރިން އޭނާޔާ ތަބާވީ ހިނދު، ޙިޖާޒްގެ އަހުލުވެރިން ވެސް އޭނާޔާ ތަބާވުމަށް މަޑުޖެހިނުލާ. މައްކާގެ އަހުލުވެރިންނަކީ ގެފުޅުގެ އަހުލުވެރިން ކަމުގަ ވީ ހިނދުގަ ވެސްމެ. އެމީހުންގެ ބުދުތަކުގެ ތެރެއިން އެންމެ ޒަމާންވީ ބުދަކީ މަނާތު. އެ ބުދު ބަހައްޓާފަވަނީ ބަޙްރުލް އަޙްމަރުގެ އައްސޭރީގަ ޤަދީދުގެ ކައިރީގަ. އެއަށްފަހު ޠާއިފްގަ އައްލާތު ބުދު ބެހެއްޓި، ދެން ވާދީ ނަޚްލާގަ އަލް ޢުއްޒާ ބެހެއްޓި. އެމީހުންގެ ބުދުތަކުގެ ތެރެއިން މި ތިން ބުދަކީ އެންމެ ބޮޑު ތިން ބުދު. މިއަށްފަހު އެމީހުންގެ ތެރޭގަ ބުދަށް އަޅުކަން ކުރުން ޢާއްމުވެއްޖެ. އަދި ޙިޖާޒްގެ ހުރިހާ ހިސާބެއްގަ ބުދުތައް ބެހެއްޓިއްޖެ. ޢަމްރު ބުނު ލުޙައްޔުއަށް ޖިންނީންގެ ފަރާތުން އެނގުނު އެނގުމެއް ކަމަށް ބުނެވޭ. ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުންގެ ބުދުތައް ޖިއްދާގަ ވަޅުލެވިފާވީ ހުރިހާ ތަން އޭނާ ދެއްކިއޭ. އެހިނދު އޭނާ ގޮސް އެތަކެތި ނެގި. އެ ބުދުތަކަކީ ވައްދު، ސުވާޢު، ޔަޣޫޘް، ޔަޢޫޤު އަދި ނަސްރު. މި ބުދުތައް އޭނާ ތިހާމާޔަށް ފޮނުއްވި. ޙައްޖުވެރިން އައުމުން އެ ބުދުތައް ޤަބީލާތަކަށް ދިން. ޤަބީލާތަކުގެ މީހުން އެ ބުދުތައް ހިފާގެން އެނބުރި އެމީހުންގެ ޤަބީލާތަކަށް ދިޔަ. އެމީހުންގެ ކޮންމެ ޤަބީލާއަކަށް ކޮންމެ ގެޔަކަށް ބުދެއް ލިބުނު ކަމުގަވި. ބުދުތަކުން މަސްޖިދުލް ޙަރާމް ފުރާލި. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲ ގެފާނު މައްކާ ފަތަޙަ ކުރެއްވި ހިނދު، ގެފުޅުގެ ވަށާގެން 360 ބުދު ބަހައްޓާފާ ހުރި ކަމުގަވި. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲ ގެފާނު ލޮންސިން އެ ބުދުތަކުގަ ތަޅުއްވާ އެ ބުދުތައް ވައްޓަވާލެއްވި. އަދި ޙަރަމްފުޅު، އާދެ، މާތްވެގެންވާ މަސްޖިދުލް ޙަރާމުން އެ ބުދުތައް ނެރުއްވާ މުގުރާ ކުދިކުދިކޮށްލެއްވުމަށް އަޞްޙާބު ބޭކަލުންނަށް އަމުރު ކުރެއްވި. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދީންމަތީގަވާ ކަމަށް ބުނާ ޖާހިލިއްޔަތުގެ އަހުލުވެރިންގެ ދީނުގެ އެންމެ ފާޅުވެގެންވާ ކަމަކީ، ބުދަށް އަޅުކަންކޮށް ﷲ އަށް ޝަރީކު ކުރުން ކަމުގަ ވަނީ ވެފަ. ބުދަށް އަޅުކަން ކުރުމުގެ ޚާއްޞަ ރަސްމިއްޔާތުތަކެއް ވެސް އެމީހުންގެ ތެރޭގަ އޮވޭ. އެ ރަސްމިއްޔާތުތަކުގެ ތެރެއިން ގިނަ ކަންތައްތަކަކީ ޢަމްރު ބުނު ލުޙައްޔު އުފައްދާފާވާ ކަންތައްތަކެއް. އޭނާ އުފެއްދި ކަންތައްތަކަކީ އަލަށް އުފެއްދި ރަނގަޅު ކަންތައްތަކެއް ކަމުގަ އެބައިމީހުން ދެކޭ. އެއީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދީން ބަދަލުކުރުން ކަމުގަ އެމީހުން ނުދެކޭ. އެ ބުދުތަކަށް އެމީހުން ކުރާ އަޅުކަމުގެ ތެރޭގަ އަންނަނިވި ކަންތައްތައް ވޭ. އެކެއް، އެ ބުދުތަކުގެ ކައިރީގަ އިށީނދެ ތިބުން. އެ ބުދުތަކުގެ ކިބައިން ކަންކަމަށް އެދި އުޅުން. އެ ބުދުތައް މެދުވެރިކޮށް ﷲ ގެ ކިބައިން ކަންކަމަށް އެދި އުޅުން. މުޞީބާތްތައް ދުރުކޮށްދެއްވުމަށް އެ ބުދުތައް މެދުވެރިކޮށް އެދި އުޅުން. އަދި އެމީހުންގެ ތަފާތު ބޭނުންތަކެއް ވެސްމެ. އެ ބުދުތައް ﷲ ގެ ޙަޟްރަތުގަ ޝަފާޢަތްތެރިވާނެ ކަމުގަ އެމީހުން ދެކޭ. ދޭއް، އެ ބުދުތައް ގަސްތުކޮށް އެމީހުން ދުރުދުރުން އާދޭ. އެ ބުދުތަކުގެ ވަށާގެން ޠަވާފު ކުރޭ. އޭގެ ގާތުގަ ނިކަމެތިވެ ތިބޭ. އަދި އެ ބުދުތަކަށް ސަޖިދަކޮށް އުޅޭ. ތިނެއް، ޠަވާފު ކުރުމާ ޤުރުބާނީ ކުރުމުން އެ ބުދުތަކާ ކައިރިވުމުގެ މާތްކަން އެމީހުން ލިބިގަނޭ. އެމީހުން މިގޮތުގަ ކަތިލާ އުޅޭ ކަތިލުމުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ މިފަދައިން އައިސްފާވޭ. وما ذبح على النصب. މާނައީ، އަދި ބުދަށް ކަތިލެވިފާވާ އެއްޗިއްސޭ. އެބަހީ އެތަކެތީގެ މަސް ނުކާށޭ. وقال تعالى: ولا تأكلوا مما لم يذكر اسم الله عليه. މާނައީ، އަދި އެ އެއްޗަކަށް ﷲ ގެ އިސްމުފުޅު ޛިކުރުކޮށްފާ ނުވާ އެއްޗެހީގެ މަސް ތިޔަބައިމީހުން ނުކާށޭ. ހަތަރެއް، ބުދުތަކާ ކައިރިވެ ގާތްވުމުގެ ގޮތުން އެމީހުން ކުރާ ކަންތައްތަކުގެ ތެރެއިން އެމީހުން ކައިއުޅޭ ތަކެއްޗާ، ދަނޑުފަނގުތަކުން ލިބޭ ތަކެއްޗާ، ނަޢަމް ސޫފިން ލިބޭ ތަކެތިން ބައެއް އެ ބުދުތަކަށް ޚާއްޞަ ކުރޭ. މިކަމުގައިވާ އެންމެ ހެއްވާ ދޯދިޔާ ކަމަކީ، ޖަނަވާރުންނާ ދަނޑުފަނގުން ލިބޭ ތަކެތިން ބައެއް ﷲ އަށްވެސް ޚާއްޞަ ކުރުން. ﷲ އަށް ޚާއްޞަ ކުރި ބައި ތަފާތު ސަބަބުތަކަށްޓަކާ ބުދުތަކަށް ބަދަލު ކޮށްލާ، އެހެނަސް ބުދުތަކަށް ޚާއްޞަ ކުރި ބައި އެއްވެސް ޙާލެއްގަ ﷲ އަށްޓަކާ ބަދަލެއް ނުކުރޭ. އެމީހުންގެ މި ޢަމަލު އަންޢާމް ސޫރަތުގަ ކީރިތި ﷲ މިގޮތަށް ބަޔާން ކުރެއްވި. وجعلوا لله مما ذرأ من الحرث والأنعام نصيبا فقالوا هذا لله بزعمهم وهذا لشركائنا فما كان لشركائهم فلا يصل إلى الله وما كان لله فهو يصل إلى شركائهم ساء ما يحكمون. މާނައީ، އެ ކާފިރުވީ މައްކާގެ މީހުން މާތް ﷲ އަށް އެކަލާނގެ އުފެއްދެވި ތަކެތީގެ ތެރެއިން ދަނޑުގޮވާމާ އަންޢާމު ސޫފިން ބައެއް އެޅިއޭ. އަދި އެމީހުންގެ ޝަރީކުންނަށް ވެސް ބައެއް އަޅައޭ. އެބައިމީހުންގެ ބާޠިލު ހީއާ އެއްގޮތަށް އެމީހުން ބުނަނީ، މިބައިމީ މާތް ﷲ އަށޭ، އަދި މިހިރަ ބައިއީ ތިމަންމެންގެ ޝަރީކުންނަށޭ. ފަހެ އެމީހުންގެ ޝަރީކުންނަށް ވީ ބައިގެ އެއްޗެއް މާތް ﷲ ހޭދަކުރުމަށް އެންގެވި ފަރާތަކަށް ނުލިބޭ. އެބަހީ، އެފަރާތަކަށް ނުދޭ. މާތް ﷲ އަށް އެޅި ބައި އެމީހުން ޝަރީކުންނަށް އެ ބުދުތަކަށް ލިބޭ. އެމީހުން ކުރާ މި ޙުކުމަކީ ހާދަ ނުބައި ޙުކުމެކޭ. ފަހެ، ބުދުތަކާ ގާތްވެ ކައިރިވުން ޙާޞިލު ކުރުމަށް މިއަންނަ ކަންތައްތައް ވެސް ކޮށްއުޅޭ. ބާވަތް ބާވަތުގެ ނަދުރު ބުނެ އެމީހުންގެ ދަނޑުންނާ މަވާޝީން ބައެއް ބުދަށް ޚާއްޞަ ކުރޭ. ކީރިތި ﷲ އެމީހުންގެ މި ޢަމަލު ބަޔާން ކުރައްވާ މިފަދައިން ވަޙީ ކުރެއްވި. قال الله تعالى: وقالوا هذه أنعام وحرث حجر لا يطعمها إلا من نشاء بزعمهم وأنعام حرمت ظهورها وأنعام حرمت ظهورها وأنعام لا يذكرون اسم الله عليها افتراء عليه سيجزيهم بما كانوا يفترون. ސޫރަތުލް އަންޢާމުގެ 138 ވަނަ އާޔަތް. މާނައީ، އެމީހުން ބުނޫއޭ، މިހިރީ މަނާވެގެންވާ ސޫފިތަކާ ދަނޑުގޮވާންތަކޭ. އެމީހުން ބުނާ ގޮތުގާ ތިމަންމެން އެދޭ ބަޔަކު މެނުވީ އެތަކެތި ކައިގެން ނުވާނެ. އަދި މިތިބީ އޭގެ ބުރަކަށިތައް ޙަރާމްވެ، ސަވާރު ނުވެވޭ ސޫފިތަކެއް. އަދި މިތިބީ ކަތިލާ ހިނދު އޭގެ މައްޗަށް މާތް ﷲ ގެ އިސްމުފުޅު އެބައިމީހުން ނުކިޔަވާ ބުދުތަކުގެ ނަން ގަނެ ކަތިލެވޭ ސޫތްޕެއް. މި ހުރިހާ ކަމެއް އެމީހުން ކުރަނީ މާތް ﷲ އަށް ދޮގު ހަދައިގެންނޭ. އެމީހުން އެކަލާނގެއަށް ހަދާ އުޅުނު ދޮގުތަކުގެ ސަބަބުން އެމީހުންނަށް ޖަޒާ ދެއްވާ ހުއްޓޭ. ހައެއް. އަދިވެސް ބުދަށް ތަޤައްރުބު ވުމުގެ ގޮތުން ކުރާ ކަންތައްތަކުގެ ތެރެއިން މި ޖަނަވާރުތައް، ބަޙީރަތާ، ސާއިބަތާ، ވަޞީލަތާ އަދި ޙާމީ ވި. އިބްނު އިސްޙާޤް ވިދާޅުވޭ، ސާއިބަތު ޖަމަލުގެ އަންހެން ދަރިއަށް ބަޙީރަތޭ ކިޔާ އުޅޭ. ސާއިބަތަކީ އޭގެ ފަހަތުގާ 10 އަންހެން ޖަމަލު ވާ ޖަމަލެއް. އެބަހީ، 10 އަންހެން ޖަމަލު ވިހާފާވާ ޖަމަލެއް. އެ ޖަމަލުގެ ބުރަކަށި މައްޗަށް ސަވާރެއް ނުވޭ. އަދި އޭގެ ކެހެރި ހުއްދައެއް ނުވޭ. މެހެމާނުކަން މެނުވީ އޭގެ ކިރު ބުއިން ހުއްދައެއް ނުކުރޭ. އޭގެ ފަހުގާ އަންހެން ޖަމަލެއް ވިހާފިއްޔާ އޭގެ ކަންފަތް ފަޅާލައި. އަދި އޭގެ މަންމަޔާ އެކު ދޫކޮށްލައި. އަދި އޭގެ ބުރަކަށި މައްޗަށް ސަވާރުވުން ހުއްދައެއް ނުކުރޭ. އަދި އޭގެ ކެހެރި ބޭނުންކުރުން ހުއްދައެއް ނުކުރޭ. އަދި މެހެމާނަކަށް މެނުވީ އޭގެ ކިރު ހުއްދައެއް ނުވޭ، އޭގެ މަންމަޔާ މެދު ޢަމަލު ކުރި ފަދައިންނޭ. އަލް ވަޞީލަތަކީ 5 އަހަރު މަތިން 10 އަންހެން ބަކަރި ވިހާފާވާ ބަކަރިއެއް. އެދެމެދުގާ ފިރިހެން ބަކަރިއެއް ވިހާފާ ނުވާ ބަކަރިއެއް. އެބައިމީހުން މި ބަކަރިއަށް ވަޞީލާއޭ ކިޔާ އުޅޭ. ވަޞީލާގެ މާނަޔަކީ ވާޞިލު ވެއްޖެ. އޭގެ ފަހުގާ އެ ބަކަރި ވިހާފިއްޔާ، އެ ވިހާ ބަކަރިއެއް ހުއްދަވަނީ ހަމައެކަނި ފިރިހެނުންނަށް. ނަމަވެސް އެ ބަކަރި ކަތިލުމަކާ ނުލާ މަރުވެއްޖެއްޔާ، ދެބައިމީހުންނަށް ވެސް އޭގެ މަސް ހުއްދަވޭ. އަލް ޙާމީއަކީ ޖޯޑުކުރުވަން ބޭނުންކުރާ ފިރިހެން ޖަމަލު. އެ ޖަމަލު ޖޯޑުކުރުވައިގެން ވިދިވިދިގެން 10 އަންހެން ޖަމަލު ވިހާފިއްޔާ، އޭގެ ބުރަކަށި ޙިމާޔަތްވެ ރައްކާތެރިވީ. އޭގެ މައްޗަށް ސަވާރުވުން ޙަރާމްވީ. އަދި އޭގެ ކެހެރި ވެސް ޙަރާމްވީ. އަދި އޭނާގެ ޖަމަލުތަކުގެ ތެރެއަށް އެ ޖަމަލު ދޫކޮށްލާ. މިނޫން ފައިދާއެއް އެ ޖަމަލުން އޭނާ ލިބި ނުގަނޭ. އެމީހުންގެ މި ޢަމަލާ ބެހޭ ގޮތުން ކީރިތި ﷲ ވަޙީ ކުރައްވާފާވޭ. ما جعل الله من بحيرة ولا سائبة ولا وصيلة ولا حام ولكن الذين كفروا يفترون على الله الكذب وأكثرهم لا يعقلون. ސޫރަތުލް މާއިދަތުގެ 103 ވަނަ އާޔަތް. މާނައީ، ބަޙީރަތާ، ސާއިބަތާ، ވަޞީލަތާ، ޙާމިއްޔާ، މިއީ ޙުރުމަތްތެރި ތަކެތި ކަމުގާ މާތް ﷲ ލައްވާފާ ނުވޭ. އެހެނަސް ކާފިރުވީ މީހުން މާތް ﷲ އާ މެދު ދޮގު ކަންތަކާ ވާހަކަތައް އުފައްދައި. އެބަހީ، އެތަކެއްޗަކީ ﷲ ޙުރުމަތްތެރި ކުރެއްވި ތަކެތި ކަމުގާ ބުނޭ. އެމީހުން ކުރެ ގިނަ މީހުންނަށް ވިސްނުމެއް ނުވޭ. އަދި ސޫރަތުލް އަންޢާމުގާ ވަޙީ ކުރެއްވި. އަދި އެމީހުން ބުންޏޭ، މި ސޫފިތަކުގެ ބަނޑުތެރޭގާވާ ތަކެތި، އެބަހީ ޅަދަރިން ޙަލާލުވެ ޚާއްޞަވެގެން ވަނީ އަހަރެމެންގެ ތެރެއިން ފިރިހެނުންނަށޭ. އަދި އެތަކެތި ވަނީ އަހަރެމެންގެ އަންހެނުންނަށް ޙަރާމްވެގެންނޭ. އެތަކެތި މަރުވެފާވާނަމަ އެ ކެއުމުގާ އެންމެން ބައިވެރިވެގެންވޭ. އެމީހުން އެތަކެއްޗަށް ޙަލާލު ނުވަތަ ޙަރާމްކަމުގެ ސިފަ ދިނުމުގެ ސަބަބުން އެމީހުންނަށް އެކަލާނގެ ޖަޒާ ދެއްވާނެތެ. ހަމަކަށަވަރުން އެކަލާނގެއީ ބޮޑަށް ޙިކްމަތްވަންތަ، ބޮޑަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އިސްވެ ދެންނެވި މިދިޔަ ނަޢަމް ސޫފިތަކުގެ ތަފްސީރުގާ އިބްނު އިސްޙާޤް ވިދާޅުވެފާވާ ވިދާޅުވުމާ ކޮންމެވެސް ވަރަކަށް ތަފާތު ގިނަ ވާހަކަތަކެއް ބަޔާން ކުރެވިފާވޭ. ބަޔާންވެ މިދިޔަ ޖަނަވާރުތައް ވަނީ އެމީހުންގެ ބާޠިލް އިލާހުންތައް ކަމުގާ ސަޢީދު ބުނު މުސައްޔިބު ރަޙިމަހުﷲ ބަޔާން ކުރެއްވި. އަދި ޞަޙީޙުލް ބުޚާރީގާ އައިސްފާވާ މަރުފޫޢު ރިވާޔަތެއްގާވީ، އެކި އެކި ނަންނަމުގާ އައިސްފާ މިވާ ނަޢަމް ސޫފިތައް ފުރަތަމަ އުފެއްދީ ޢަމްރޫ ބުނު ލުޙައްޔޭ. އޭނާ ބުދުތަކުގެ ނަމުގާ އެ ޖަނަވާރުތައް ދޫކުރިއޭ. ޢަރަބިން މި ހުރިހާ ކަމެއް އެ ބުދުތަކަށް ކޮށް އުޅެނީ މިކަންކަމުން އެ ބުދުތައް އެމީހުން ﷲ އަށް ކުއްތަން ކޮށްދޭނެ ކަމުގާ ދެކެ. އަދި ﷲ ގެ ޙަޟްރަތުގާ އެމީހުންނަށް ޝަފާޢަތްތެރިވެދޭނެ ކަމުގާ ވެސް ދެކެމެ. ކީރިތި ޤުރުއާނުގާ މުޝްރިކުންގެ ބުނުން ޙިކާޔަތް ކުރައްވާ ވަޙީ ކުރެއްވި. ما نعبدهم إلا ليقربونا إلى الله زلفى. ސޫރަތު ޒުމަރުގެ 3 ވަނަ އާޔަތް. މާނައީ، މާތް ﷲ ގެ ޙަޟްރަތަށް ތިމަންމެން ކުއްތަން ކޮށްދިނުމަށް މެނުވީ އެތަކެއްޗަށް ތިމަންމެން އަޅުކަމެއް ނުކުރަމުވެ. އަދި ޔޫނުސް ސޫރަތުގާ ވަޙީ ކުރެއްވި، ويعبدون من دون الله ما لا يضرهم ولا ينفعهم ويقولون هؤلاء شفعاؤنا عند الله. މާނައީ، އެބައިމީހުން މާތް ﷲ ފިޔަވާ އަޅުކަން ކުރަނީ އެމީހުންނަށް ގެއްލުމެއް ވެސް އަދި ފައިދާއެއް ވެސް ނުދެވޭ ތަކެއްޗަށޭ. އަދި އެމީހުން ބުނަނީ މިތަކެއްޗަކީ މާތް ﷲ ޙަޟްރަތުގަ ތިމަންމެންނަށް ޝަފާޢަތްތެރިވާނޭ ތަކެތި ކަމުގައި. ޢަރަބިންގެ މި ބާވަތުގެ ޢަމަލުތަކުގެ ތެރެއިން ތީރުން ފާލުބެލުން ހިމެނޭ. މިކަމުގަ ތިން ވައްތަރެއްގެ ތީރު ބޭނުން ކުރޭ. އެއް ވައްތަރެއްގެ ތީރުގަ ނަޢަމް، އާއެކޭ. އަދި އަނެއް ވައްތަރެއްގެ ތީރުގަ ލާ، ނޫނެކޭ، މިގޮތަށް ލިޔެފާވޭ. މި ބާވަތުގެ ތީރުން ފާލުބަލަނީ ދަތުރާއި ކައިވެންޏާ އަދި މިނޫން ވެސް ކަންކަމުގަ. ފާލުބެލުމުން އާއެކޭ ނުކުމެއްޖެއްޔާ އެކަމެއް ކުރޭ. ނޫނެކޭ ނުކުމެއްޖެއްޔާ އަހަރެއް ވަންދެން އެކަން މަޑުކޮށްލާ، އަދި އެއަށްފަހު އަނެއްކާވެސް ފާލުބަލާ. ފާލުބަލާ ތީރުގެ ދެވަނަ ވައްތަރު ދަންނައޭ. އޭގާ މާ، ފެން، އަދި ދިޔަތު މިނޫން ވެސް ލިޔުން ލިޔެފާވޭ. އަދި ފާލުބެލުމުގެ ތިންވަނަ ގޮތެއް ވެސް ވޭ. އޭގާ ލިޔެފާވަނީ ތިޔަބައިމީހުންގެ ތެރެއިންނޭ، ނުވަތަ ތިޔަބައިމީހުން ނޫން ބައެއްގެ ތެރެއިންނޭ، ނުވަތަ މުލްޙަޤޭ. މިގޮތަށް ލިޔެ ފާލުބަލާ އުޅެނީ މީހެއްގެ ނަސަބާ މެދުގާ ޝައްކުވެއްޖެ ހިނދެއްގަ. އެހިނދު 100 ޖަމަލު ހިފާގެން އެ ތީރުތަކުން ފާލުބެލުމަށްފަހު، ހުބަލު ގާތަށް ގޮސް އެ ޖަމަލުތައް ފާލުބެލުމުގެ މަސައްކަތްކުރާ މީހާއަށް ދޭ. ދެން އޭނާ އެ ތީރުތައް ހުބަލުގެ ތެރެއިން އަޅާލާފާ ނަގާ، އެގޮތަށް ނެގުމުން މިންކުމް، ތިޔަބައިމީހުންގެ ތެރެއިން، މިގޮތަށް ލިޔެފާވާ ތީރެއް ނުކުމެއްޖެއްޔާ އޭނާޔަށް ނަސަބު ސާބިތުވި. އަދި އޭނާއީ އެ ޤަބީލާގެ ޢިއްޒަތްތެރި ފަރުދަކު ކަމުގާވި. މިން ޣައިރިކުމް، ތިޔަބައިމީހުންގެ ތެރެއަކު ނޫނޭ، މިގޮތަށް ލިޔެފާވާ ތީރެއް ނުކުމެއްޖެނަމަ، އެމީހުންގެ އެކުވެރިޔަކު ކަމުގާ ކަނޑައަޅާ. މުލްޙަޤު ލިޔެފާވާ ތީރެއް ނުކުމެއްޖެއްޔާ، އެމީހުންގެ ތެރޭގާ އެހުރި ގޮތެއްގާ އޭނާ ދެމިހުރޭ. އެހެނަސް އެ ޤަބީލާގެ ފަރުދަކު ކަމުގައްޔާ، ޚަލީފަކު ކަމުގާ އެބަހީ، އެމީހުންނާ ގުޅިފާވާ މީހަކު ކަމުގާ އޭނާ ނުވޭ. ބަޔާންވެގެންދިޔަ ފާލުބެލުމާ ދާދި އެއްގޮތް މުޝްރިކުންގެ އާދަކާދަތަކުގެ ތެރޭގާ ޖުވާ ކުޅުމާ، ޖުވާގަ ތީރު ބޭނުންކުރުންވި. އެ ތީރުން ފާލުބެލުމުގެ މައްޗަށް ޖަމަލު ކަތިލާ އޭގެ މަސް ބައިކުރޭ. އެމީހުން މިކަން ކުރާ ގޮތަކީ، ޖުވާ ކުޅޭ މީހުން ޖަމަލު ކަތިލާ އޭގެ މަސް 10 ބަޔަށް ބައިކުރޭ. ދެން ތީރުން ގުރުއަތުލާ، ކޮންމެވެސް އެއް ތީރެއް މަތީގާ މޮޅުވުމުގެ ނިޝާނެއް ޖަހާ. އަނެއް ތީރެއްގާ އެއްވެސް ނިޝާނެއް ނުޖަހާ. އެމީހެއްގެ ނަމުގާ މޮޅުވުމުގެ ނިޝާން ޖެހިފާވާ ތީރު ނުކުމެއްޖިއްޔާ، އޭނާއީ ޖުވާގާ މޮޅުވި މީހަކު ކަމުގާ ބަލާ. އަދި އޭނާގެ ބައި އޭނާ ލިބިގަނެ، ނިޝާން ޖަހާފާނުވާ ތީރު ނުކުތް މީހާ ދަންނައޭ. އޭނާއަށް އެ ޖަމަލުގެ އަގު ދޭންޖެހޭ. މުޝްރިކު ޢަރަބީންގެ ކާހިނުންނާ، ޢައްރާފުންނާ، އަދި ނުޖޫމީންގެ ވާހަކަތައް ތެދުކޮށް، ގަބޫލުކޮށް އީމާންވޭ. ފަހުން ވާނޭ ކަންތައްތަކުގެ ޚަބަރު ދޭ މީހުންނަށް ކާހިނުންނޭ ކިޔާ. އެމީހުން ޣައިބުގާވާ ކަންތައްތައް އެނގޭ ކަމުގާ ބުނެ ދަޢުވާކުރޭ. ބައެއް ކާހިނުން ޖިންނިޔަކު އޭނާޔާ ގުޅިފާވާ ކަމަށް ދަޢުވާކުރޭ. އަދި އެ ޖިންނި ވާނޭ ކަންތައްތަކުގެ ޚަބަރު ދެމުންދާ ކަމުގާ އޭނާ ބުނެއުޅޭ. އަދި ބައެއް ކާހިނުން ބުނެއުޅޭ ގޮތުގާ އެމީހުންނަށް މިކަހަލަ ވިސްނުމެއް ލިބިގެންވޭ. އެކަމު ޣައިބުގާވާ ކަންތައްތައް ދެނެގަނެވޭ. އަދި ބައެއް މީހުން ދަޢުވާކުރާ ގޮތުގާ މީހަކު އެ ކާހިނުގެ ގާތަށް ކަމެއް އޮޅުންފިލުވުމަށް ގަސްތުކޮށްދާ ހިނދު، އެމީހާ އެ ކާހިނުގެ ގާތަށް ދިޔުމުގެ ކުރިން، އެމީހާ ބުނާނޭ ބުނުމާ، އެމީހާގެ ބުނުންތައް އެނގި އޭނާގެ ކަންތައްތަކާމެދު އޮތްގޮތް އެނގޭ ކަމުގާވޭ. މި ބާވަތުގެ މީހުންނަށް ޢައްރާފުންނޭ ކިޔާއުޅޭ. މިސާލަކަށް މީހެއްގެ މުދަލަކުން ވައްކަން ކުރެވުނު ހިނދު، އެ ވަގު ކަލޭގެ ވީތަން، ނުވަތަ އެ ވަގަށް ނެގި މުދާ ހުރިތަން، ނުވަތަ ގެއްލިފާވާ ޖަނަވާރު ވީތަން އޭނާ ބަޔާންކޮށްދޭ. ތަރިތަކަށާ، ތަރިތަކުގެ ހިނގުމަށް ބަލާ ހިސާބުކޮށް، ކަންތައްތައް ބަޔާންކުރާ މީހުންނަށް ނުޖޫމީންނޭ ކިޔާ. ނުޖޫމީން ދުނިޔޭގާ ފަހުން ވާނޭ ކަންތައްތަކުގެ ޚަބަރު ދީ އުޅޭ. މިގޮތުން އެ ތަރިތަކުގެ ޚަބަރު ދޭ މީހުންގެ ޚަބަރު ޤަބޫލުކުރުމަކީ ތަރިތަކަށް އީމާންވުން. ހަމައެއާއެކު މުޝްރިކު ޢަރަބިން ހިލަޔަށްވެސް އީމާންވޭ. ތިމަންމެންގެ މައްޗަށް މިވެނި ހިލަޔަކާ އެވެނި ހިލައެއް ވާރޭ ވެއްސެވިއޭ ބުނެ އުޅޭ. މުޝްރިކުންގެ ތެރޭގާ ނުބައި ކަމެއް ކަމުގާ ބަލާ އުޅޭ ކަންތައްތަކެއްވޭ. އެކަންކަމުގެ ތެރޭގާ ޠީރާވޭ. ދިވެހިން ޠީރާޔަށް ބަވައްޗޭ ކިޔާ. މުޝްރިކު ޢަރަބިން ޠީރާ މިގޮތަށް ސިފަކުރޭ. އެމީހުންގެ މީހަކު ދޫންޏެއް ނުވަތަ ފުއްލާއެއް ކައިރިއަށް ގޮސް އެ ފައްސާލާ. މިގޮތަށް ފައްސާލުމުން އޭނާގެ ކަނާތް ފަރާތަށް އޭތި ދުއްވާގެންފިނަމަ ރަނގަޅު ފާލެއް ގޮތުގާ ބަލާ. އަދި ކާމިޔާބުގެ ޢަލާމާތެއް ކަމުގާ ބަލާ އެ ދަތުރު އޭނާ ކުރޭ. އަދި ވާތް ފަރާތަށް ދުއްވާގެންފިނަމަ ނުބައި ފާލެއް ކަމުގާ ބަލާ އެ ދަތުރު އޭނާ ހުއްޓާލާ. ހަމަ މިގޮތަށް ދޫންޏެއް ނުވަތަ ޖަނަވާރެއް އޭނާގެ މަގު ހުރަސްކޮށް ދިޔަނަމަ ނުބައި ފާލެއް ކަމުގާ، އާދެ، ނުބައި ކަމެއް ކަމުގާ ބަލާ. އަދި މިކަންކަމާ އެއްގޮތްވާ ކަހަލަ މުޝްރިކުންގެ އެހެން ޙަރަކާތެއް ކަމުގާ މުސަޅުގެ ފަހަތު ފައިގެ ކަށިގަނޑު އެލުވާ އުޅުންވި. އަދި ބައެއް ދުވަސްވަރާ، ބައެއް މަސްމަހާ، ބައެއް ޖަނަވާރާ، ބައެއް ގޭގެޔާ، ބައެއް އަންހެނުން ސުންޕާ ކަމުގާ ދެކުމާ، ބަލި އަރާކަން ޤަބޫލުކުރުމާ، ފުރާނަ ބަކަމޫނަކަށް ވެގެން އަންނާނޭ ކަމުގެ ޢަޤީދާއެއްވެސް ގެންގުޅޭ. އެމީހުންގެ ޢަޤީދާއަކީ ޤަތުލުވެފާވާ މީހާގެ ބަދަލު އަތު ނުލާފިއްޔާ އެ ފުރާނައަށް އަރާމެއް ނުލިބޭ. އެ ފުރާނަ ބަކަމޫނަކަށް ވެގެން ޖަންގަލީތަކުގާ އެނބުރި އުޅޭނެ. ފެންބޮވާގަނެގެން ތިމަންނާޔަށް ފެންބޯންދޭށޭ، ފެންބޯންދޭށޭ ގޮވާ އުޅޭނެ. ޤާތިލުންގެ ކިބައިން އޭނާގެ މަރުގެ ބަދަލު އަތުލައިފުމަށް ދާންދެން މިގޮތުގާ އޭތި އެނބުރޭނެ. ބަދަލު އަތުލުމުން އެހިނދު އޭނާގެ ފުރާނައަށް ހަމަހިމޭންކަން ލިބޭ. ޖާހިލިއްޔަތުގެ އަހުލުވެރިންގެ ޢަޤީދާގާ މި ހުރިހާ ކަމެއްވެސް ހުރުމާއެކުވެސް، އިބްރާހީމްގެފާނުގެ ދީނުގެ ކަންތައްތަކެއް އެބައިމީހުންގެ ތެރޭގާވޭ. އެ ދީނުގެ ހުރިހާ ކަމެއް ދޫކޮށެއް ނުލާ، ގެފުޅަށް މާތްކޮށް ހިތާ އުޅޭ. ގެފުޅުގާ ޠަވާފުކޮށް ޙައްޖުވެ، ޢުމްރާވެ، އަދި ޙައްޖުގެ މަނާސިކު އަދާކުރޭ. މިގޮތުން ޢަރަފާތަށް ދިއުމާއި މުޒްދަލިފާގާ ރޭކުރުމާ، ހަދިޔު ކަތިލުން ފަދަ ކަންތައް ކުރޭ. ނަމަވެސް މިކަންކަމުގާ ގިނަ ކަންތައްތަކެއް އެބައިމީހުން އަލަށް އުފައްދާފާވޭ. އަލަށް އުފެއްދި ކަންތައްތަކުގެ ތެރޭގާ ޤުރައިޝުންގެ މި ބުނުންވޭ. ތިމަންމެންނީ އިބްރާހީމްގެފާނުގެ ދަރިންނީމުވެ. ޙަރަމްގެ އަހުލުވެރިންނީމުވެ. ގެފުޅުގެ ވެރިންނީމުވެ. މައްކާގާ ދިރިއުޅޭ މީހުންނީމުވެ. ޢަރަބިންގެ ތެރެއިން އެއްވެސް މީހަކަށް ތިމަންމެންނާ އެއްފަދަ ޙައްޤެއް ލިބިގެނެއް ނުވޭ. އަދި ތިމަންމެންނާ އެއްފަދަ ދަރަޖައެއް ލިބިގެނެއްވެސް ނުމެވޭމެ. އެމީހުން އަމިއްލައަށް އަލްޙަމްސް، ހިތްވަރުގަދަ ހިންމަތްތެރިޔާއޭ ކިޔާ އުޅޭ. ޙައްޖުގަ ޙަރަމުން ބޭރަށް އެމީހުން ނުކުތުމީ އެކަށީގެންވާ ކަމެއް ނޫންކަމުގަ ބުނެ، ޢަރަފާތަށް ނުގޮސް އެމީހުން ތިބޭނީ މުޒްދަލިފާގަ. އެމީހުންގެ މި ޢަމަލު އިޞްލާޙު ކުރުމަށް އަންގަވާ ﷲ ވަޙީ ކުރެއްވި. ثُمَّ أَفِيضُوا مِنْ حَيْثُ أَفَاضَ النَّاسُ. ދެން ތިޔަބައިމީހުން ވެސް މީސްތަކުން އިފާޟާ ކުރާ ފަދައިން އިފާޟާ ކުރާށޭ. އަދި އެމީހުން ބުނޭ، އިޙްރާމުގަ ވާހިނދު ޙަމްސަކަށް އަލްޤިޠުގެ މަތި އެޅުމެއް ނުވޭ. އަދި އެމީހުން އިސްތަށީންނާ ހަމުން ވާ ގެޔަކަށް އިޙްރާމުގަ ވާ ޙާލު ވަނުން އެމީހުންނަށް އެކަށީގެން ނުވޭ. އަދި އެމީހުން އުފެއްދި ކަންތައްތަކުގެ ތެރޭގަ ޙަރަމުން ބޭރުގަ އުޅޭ މީހުން ޙަރަމަށް ޢުމްރާޔަށް ނުވަތަ ޙައްޖަށް އައިސް، އެމީހުން ހިފައިގެން އަންނަ ތަކެތި ކެއުމީ އެމީހުންނަށް އެކަށީގެންވާ ކަމެއް ނޫން ކަމުގަ ބުނެވޭ ބުނުމާ، މައްކާގެ ޙަރަމުން ބޭރުގަ ދިރިއުޅޭ މީހުން މައްކާއަށް އަތުވެއްޖެއްޔާ އެމީހުން ގެފުޅުގަ ފުރަތަމަ ކުރާ ޠަވާފް ޙަމްސެއްގެ ފޭރާމެއްގަ މެނުވީ ނުކުރުމަށް އެމީހުން ކުރާ އަމުރު ހިމެނޭ. ދެން އެމީހުންނަށް އެ ފޭރާމެއް ނުލިބުނު ނަމަ، ފިރިހެނުން އޮރިޔާމުން ޠަވާފް ކުރާ ކަމުގަ ވި، އަދި އަންހެނުން ވެސް އެކަނބަލުންގެ ހެދުން ބާލާ، ދެފަރާތުން ފަޅާލާފައިވާ ދަރަޢުގަ މެނުވީ ޠަވާފް ނުކުރެވޭނެ. އެކަމާ ބެހޭ ގޮތުން ﷲ ބާވާލެއްވި. قَالَ اللَّهُ تَعَالَى: يَا بَنِي آدَمَ خُذُوا زِينَتَكُمْ عِندَ كُلِّ مَسْجِدٍ. މާނައީ، އޭ އާދަމުގެ ދަރީންނޭ! ނަމާދު ކުރާ ކޮންމެ ހިނދެއްގަ ތިޔަބައިމީހުންގެ ޒީނަތްތެރިކަން ތިޔަބައިމީހުން ހިފާށޭ. އެމީހުންނަށް އަޙްމަސީއަކު ފޭރާމެއް ދީފިއްޔާ، އެ ފޭރާމެއްގަ ޠަވާފް ކުރޭ. އަދި ޠަވާފް ކުރުމަށްފަހު އެ ފޭރާން އެއްލާލާ. އެއިން ފައިދާއެއް އެމީހާ ނުވަތަ އެނޫން މީހަކު ވިޔަސް ލިބިގަތުމެއް ނުވޭ. އަދިވެސް އެމީހުން އުފެއްދި ކަންތައްތަކުގެ ތެރެއިން ވި، އެމީހުން އިޙްރާމުގެ ޙާލުގަ އެމީހުންގެ ގެތަކުގެ ދޮރަކުން ނުވަދޭ. އެމީހުން ވަންނަނީ ގޭގެ ފުރަގަހުން ފާރުން ބާގަނޑެއް ހަދައިގެން. ވަދެ ނުކުމެ އުޅެނީ އެ ބާގަނޑުން. އަދި ސަވާބުހުރި ހެޔޮކަމެއްކަމުގަ އެމީހުން ދެކޭ. ކީރިތި ޤުރުއާނުގަ އެކަން ވަނީ ﷲ މަނާ ކުރައްވާފަ. މިކަންތައްވީ ޝިރުކާއި ބުދުތަކުގެ އަޅުކަމުގެ ތެރެއިން. އަދި ޚިޔާލީ ވަހުމީ ޚުރާފިއްޔަތުގެ ކަންތައްތަކުގެ ތެރެއިން. ޢަރަބިންގެ ތެރެއަށް ޔަހޫދިއްޔަތާ، މަސީޙިއްޔަތާ، މަޖޫސިއްޔަތާ، ޞާޢިބަތަށް މަގު އޮތީ ހުޅުވިފަ. އަދި މި ދީންތަކަށް ތަބާވާ މީހުން އެހިސާބުތަކުގަ އުޅޭ. ޖަޒީރަތުލް ޢަރަބިއްޔާގެ ތެރޭގަ ޔަހޫދީ ޤަބީލާތަކެއް އާބާދުވެފައިވި. ފަލަސްޠީނު ޔަހޫދީން ދެ ދައުރެއްގަ ހިޖުރަކޮށް، ޖަޒީރަތުލް ޢަރަބިއްޔާގަ އާބާދުވެފައިވި. އެމީހުން ފުރަތަމަ ހިޖުރަކުރީ އަލްބާބިލިއްޔަތާ އަލްއަޝްވަރިއްޔާއިން ފަލަސްޠީނު ފަތަޙަކޮށް، ޔަހޫދީންނަށް ދަތިކޮށް މަޖުބޫރު ކުރި ހިނދުގަ. އަދި އަލްމަލިކް ބުޚްތަނައްޞުރު އެމީހުންގެ ރަށުގެ މައްޗަށް ވެރިވެ، އެމީހުންގެ ރަށްތައް ވީރާނާކޮށް، އެމީހުންގެ ހައިކަލު ހަލާކުކޮށް ހެދުމުން. މިކަން ހިނގާފައިވަނީ މީލާދީ ސަނަތުން 587 އަހަރު ކުރިން. އެމީހުންގެ ގިނަ ބަޔަކު އަޅުންގެ ގޮތުގަ ބާބިލަށް ގެންދިޔަ. އަދި ގިނަ ބަޔަކު ފަލަސްޠީނު ދޫކޮށް ޙިޖާޒަށް ހިޖުރަކުރި. އެތާނގެ އުތުރުގެ ބޮޑު ބައެއްގަ އެބައިމީހުން އާބާދުވި. ޔަހޫދީން ދެވަނަ ފަހަރަށް ހިޖުރަކޮށްފައިވަނީ މީލާދީން 70 ވަނަ އަހަރުގަ ރޫމީން ފަލަސްޠީން ހިފުމާ ގުޅިގެން. އަދި ޔަހޫދީންނަށް ހިޖުރަކުރުމަށް މަޖުބޫރު ކުރުމުން. އަދި ހައިކަލް ސުލައިމާނީ ހަލާކުކޮށް ނެތިކޮށްލުމުން. މިފަހަރުވެސް ގިނަ ޤަބީލާތަކެއް ޙިޖާޒަށް ހިޖުރަކުރި. އަދި ޔަސްރަބް މަދީނާގައްޔާ، ޚައިބަރުގައްޔާ، ތައިމާގަ ޤާއިމްވި. އެތާނގަ އެބައިމީހުން ރަށްރަށް އާބާދުކޮށް، ކިއްލާތައް ހެދި، އެ ހިސާބުގަނޑުގަ ދިރިއުޅެމުން އައި ޢަރަބިންގެ ތެރޭގަ ޔަހޫދީން މި މީހުންގެ ކިބައިން ފެތުރިގެން ދިޔަ. އިސްލާމްދީން ފާޅުވެގެން އައިއިރު، އެ ހިސާބުގަނޑުގައިވާ މަޝްހޫރު ޔަހޫދީ ޤަބީލާތަކަކީ ޚައިބަރު، އައްނަޟީރު، އަލްމުސްތަޟަޤް، ޤަރީޟަ، ޤައިނުޤާޢު، ޤަރީޟަ، ޤައިނުޤާޢު. މި ވާހަކަތައް ސަމްހޫދީ ލިޔުއްވެވި ވަފާއުލް ވަފާއުގަ ބަޔާންކުރެއްވި. އޭނާ ޔަހޫދީ ޤަބީލާތަކުގެ ޢަދަދު 20އަށްވުރެ އިތުރުކަމުގަ ބަޔާންކުރޭ. ޔަމަނަށް ޔަހޫދީ މަޒްހަބު ވަދެފައިވަނީ ތިބިޔާނު ބިން އަސްޢަދު އަބީ ކަރްބުގެ ކިބައިން. އޭނާ ހަނގުރާމަވެރިއެއްގެ ގޮތުގަ ޔަސްރިބަށް ގޮސް ޔަހޫދީ ދީން ޤަބޫލުކުރި. އަދި އޭނާ ޔަމަނަށް އެނބުރި އައީ ބަނީ ޤުރައިޟާގެ ޔަހޫދީ ދީނުގެ ދެ ދަންނަ ބޭކަލުން ގޮވައިގެން. އެއަށްފަހު އެތާނގަ ޔަހޫދީ ދީން ފެތުރި ފުޅާވަމުން ދިޔަ. އޭނާއަށްފަހު އޭނާގެ ދަރި ޔޫސުފް ޛޫ ނަވާސް ޔަމަނުގެ ވެރިޔަކަށް އިސްވި. ނަޖްރާނުގެ އަހުލުވެރި މަސީޙީންގެ މައްޗަށް އޭނާ އަރައިގަތް. އަދި ޔަހޫދީ ދީނަށް ވަނުމަށް އޭނާ އެމީހުންނަށް ގޮވާލި. އެމީހުން އިންކާރު ކުރި ހިނދު، ޚަންދަގެއް ކޮނެ އެ ޚަންދަގުގަ އަލިފާންގަނޑެއް ރޯކޮށް، ފިރިހެނެއް އަންހެނެއް ކުޑަކުއްޖެއް ފަރަގު ކުރުމެއް ނެތި، އަދި ބޮޑެތި މީހުންނާ މުސްކުޅިން ފަރަގު ކުރުމެއް ނެތި، އޭގެ ތެރޭގަ އަންދާލި. އޭނާ އެގޮތަށް ހަލާކުކޮށްލި މީހުންގެ ޢަދަދަކީ، ނުވަތަ ޤަތުލުވެދިޔަ މީހުންގެ ޢަދަދަކީ، 20ހާހާ 40ހާހާ ދެމެދުގެ ޢަދަދެއްކަމުގަ ބުނެވުނު. މިކަމެއް ހިނގާފައިވަނީ މީލާދީ ސަނަތުން 523 ވަނަ އަހަރުގެ އޮކްޓޫބަރު މަހުގަ. ކީރިތި ޤުރުއާނުގެ ބުރޫޖު ސޫރަތުގަ މި ވާހަކަތަކުން މިންވަރެއް ބަޔާން ކުރެއްވި. ނަޞްރާނީ ދީންތައް ދަންނައި. އެ ދީންތައް ޖަޒީރަތުލް ޢަރަބިއްޔާއަށް ވަދެފައިވަނީ ރޫމީންނާ ޙަބުޝީންގެ ފަރާތުން ޢަރަބި ރަށްތަކަށް އެމީހުން ވެރިވުމުން. މީލާދީ ސަނަތުން 340 ވަނަ އަހަރުގަ ފުރަތަމަ ފަހަރަށް ޙަބުޝީން ޔަމަނަށް ވެރިވި. އެމީހުން މީލާދީން 378 ވަނަ އަހަރާ ހަމަޔަށް ޤާއިމްވެ ތިބި. އެ ދުވަސްވަރު ޔަމަނަށް މަސީޙީ ތަބްޝީރުވެރިން ވަތް. އަދި ޔަމަނުގެ ތެރެއިން އެމީހުން ފެތުރިގެން ދިޔަ. އަދި މި ދުވަސްތަކުގެ ތެރޭގަ ދުޢާ މުސްތަޖާބު އަޅުވެރި ކަރާމާތްތެރިޔަކު ނަޖުރާނަށް ދިޔަ. އަދި އޭނާ ނަޖުރާނުގެ އަހުލުވެރިންނަށް މަސީޙީ ދީނަށް ގޮވާލި. އޭނާގެ ތެދުވެރިކަމާ ކަރާމާތްތެރިކަން ދެކެ ނަޖުރާނުގެ މީހުން އެ ދީނަށް ވަތް. ދެވަނަ ފަހަރަށް ޙަބުޝީން ޔަމަނަށް ވެރިވެ، އަދި ޛޫ ނަވާސް މަސީޙީންނާ ދޭތެރޭ ކަންތައް ކޮށްފައިވާ އަނިޔާގެ ބަދަލު ހިފުމުގެ ގޮތުން އަބްރަހަތު މަސީޙީ ދީން ފެތުރުމަށް ވަރަށް މަސައްކަތްކުރި. މިގޮތުން އޭނާ ޔަމަނުގަ ގެފުޅެއް ބިނާކޮށް، ޢަރަބިން އެ ގެފުޅަށް ޙައްޖަށް އައުމަށް މަޖުބޫރުކުރި. ޢަރަބިން އޭނާގެ ބަސް ޤަބޫލު ނުކުރި ހިނދު، ﷲ ގެ ގެފުޅު ހަލާކު ކޮށްލުމަށް ގަސްތުކޮށް، މައްކާއަށް އޭނާ ދިޔަ. އެހިނދު ﷲ އޭނާ ހަލާކު ކުރެއްވި. އަލްޢަރަބުލް ޣަސާސިނަތުންނާ، ތަޣްލަބާ، ޠައްޔު ވަންހަޔާ، މި ދެވަންހަ ނޫނަސް، ރޫމީންނާއި އަވަށްޓެރިވެފައިވާ ޢަރަބިން ނަޞްރާނީ ދީނަށް ވަންނަމުން ދިޔަ. އަދި ކީ، އަލްޙީރަތުގެ ރަސްރަސްކަލުން ވެސް ނަޞްރާނީ ދީން ޤަބޫލުކުރި. އަލްމަޖޫސިއްޔަތު، އަލިފާނަށް އަޅުކަން ކުރުން ދަންނައޭ. ފާރިސީންނާ އަވަށްޓެރިވެފައިވާ ޢަރަބިން އަލިފާނަށް އަޅުކަން ކޮށް އުޅޭ. އަދި ޢިރާޤާ، ބަޙްރައިނާ، އަޙްސާޔާ، ޙަޖަރާ، ޚަލީޖް ޢަރަބީގެ އައްސޭރީގަ އާބާދުވެފައިވާ ޢަރަބިންނާ މި އެންމެހާ ތަންތާނގާ އުޅޭ ޢަރަބީންގެ ތެރޭގާވެސް އަލިފާނަށް އަޅުކަން ކުރުން ފެތުރިފައިވޭ. އަދި ފާރިސީން ޔަމަން ހިފުމާ ގުޅިގެން އެތަނުގާވެސް އަލިފާނަށް އަޅުކަން ކުރުން ފެތުރިފައިވޭ. އައްޞާއިބަ، ތަރިއަށް އަޅުކަން ކުރުން ދަންނައޭ. ޢިރާޤުގެ ރަށްތަކާ އަދި އެނޫންވެސް ތަންތަނުގާ އާސާރީ ތަކެތި ހޯދުމަށް ކޮނުނު ކޮނުމުގާ އިބްރާހީމްގެފާނުގެ ރަށުގެ އަހުލުވެރިން އަލްކިލްދާނީން ތަރިއަށް އަޅުކަން ކޮށްފައިވާ ކަމުގެ އަސަރުތައް ފެނުނު. އަދި ޝާމުގާވެސް ތަރިއަށް އަޅުކަން ކުރުން އޮތް. އަދި އެވޭލާ ޒަމާނުގާ ޔަމަނުގާވެސް ތަރިއަށް އަޅުކަން ކޮށްފައިވޭ. ޔަހޫދީ ދީނާ ނަޞްރާނީ ދީން އައުމުން ތަރިއަށް އަޅުކަން ކުރުން ނެތެމުން ފަނޑުވަމުން ދިޔަ. އެހެންވިޔަސް، ޚަލީޖް ޢަރަބީގެ އައްސޭރިތަކުގައްޔާ ޢިރާޤުގާ އަލިފާނަށް އަޅުކަން ކުރާ މީހުންގެ ތެރޭގާ ތަރިއަށް އަޅުކަން ކުރާ މީހުން ކޮންމެވެސް ވަރަކަށް އުޅެމުން ދިޔަ. ދީނީ ޙާލަތު. އިސްލާމް ދީން އާއިރު ޢަރަބިންގެ ތެރޭގާ ދީނުގެ ގޮތުގާ މި ދީންތައް އޮތް. ނަމަވެސް މި ދީންތައް ވަނީ ނެތި ފަނާވެ ދިޔުމުގެ ތެރޭގަ. އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ ދީން މަތީގާވާ ކަމަށް ދަޢުވާކުރާ މުޝްރިކުން ދަންނައޭ. އިބްރާހީމްގެފާނުގެ ޝަރީޢަތުގެ އަމުރާއި ނަހީއާއި އެމީހުން ވަނީ ދުރުގަ. އެ ޝަރީޢަތު ގެނެސްފައިވާ މާތް މަކާރިމުލް އަޚްލާޤު ވަނީ ނެތިފަ، އުރެދުންތައް ވަނީ ގިނަވެފަ. ޚުރާފާތާ، ވަސަނިއްޔަތު، ބުދަށް އަޅުކަން ކުރުން އެމީހުންގެ ތެރޭގާ ވަނީ ފެތުރިފަ. އިބްރާހީމްގެފާނުގެ ޙަނީފީ ދީން ވަނީ އެމީހުންގެ ތެރެއިން ނެތި ގޮސްފަ. ޚުރާފާތާ ވަސަނިއްޔަތު އެމީހުންގެ ސިޔާސީ އަދި އިޖްތިމާޢީ ހުރިހާ ކަމަކަށް ވަނީ އަސަރު ފޯރުވާފަ. ޔަހޫދިއްޔަތު ދަންނައޭ. ދެއްކުންތެރިކަމާއި ގަދަބާރުން ކަންތައް ކުރުވުމަށް ވަނީ ފުރޮޅިގެން ގޮސްފަ. ﷲ ފިޔަވާ އަރްބާބުން ކަމުގާ އެމީހުންގެ ދަންނަ ބޭކަލުން ވަނީ ހަދާފަ. އަދި އެމީހުންގެ ވެރިންގެ ހުރިހާ ޚިޔާލަކާއި މަސައްކަތެއް ހޭދަކުރަނީ ވެރިކަމާ މުދަލުގެ މައްޗަށް. ދީން ފުހެވިގެން ދިޔަ ނަމަވެސް، އަދި ކުފުރާއި ޝިރުކު ފެތުރެމުން ދިޔަ ކަމުގާވިޔަސް އަޅާލުމެއް ނެތް. ﷲ އެކަންކަމަށް އަމުރު ކުރައްވާފައިވާ ކަންކަމާ މެދު ދަނީ އިހުމާލުވަމުން. އަދި އެ ޢިލްމެއް ފެތުރުމަށް ﷲ އަމުރު ކުރެއްވި ޢިލްމާ މެދުގާ އެބައިމީހުން ވަނީ އިހުމާލުވެފަ. ނަޞްރާނިއްޔަތު ދަންނައޭ. ނަޞްރާނިއްޔަތުގާ ވަނީ ވަސަނިއްޔަތު ކުލަ ޖެހިފަ. ﷲ އާ އިންސާނާ ދެމެދުގާ ޙައިރާން ކުރުވަނިވި އެއްކޮށްލުމެއް އެބައިމީހުން އެއްކޮށްލާފައިވޭ. ޢަރަބިންގެ ތެރޭގާވާ ދީންވެރިންގާ ނަޞްރާނިއްޔަތުގެ ޙަޤީޤީ އަސަރެއް ނުވޭ. އެއީ އެމީހުންގެ ދިރިއުޅުމުގެ ކަންތައް ހަމަޖެހިފާ ހުންނަ ގޮތުން، އެދީނުގެ ތަޢުލީމާ އެމީހުން ދުރުވެގެން ވުމާ، އެމީހުންގެ އެ ދިރިއުޅުމާ ވަކިވެވޭނޭ ބައެއްކަމުގާ އެމީހުން ނުވުން. ޢަރަބިންގެ ހުރިހާ ދީންތަކެއް ދަންނައޭ. އެ ދީންތަކުގެ އަހުލުވެރިންގެ ޙާލު ވަނީ މުޝްރިކުންގެ ޙާލުވެސް ވާ ފަދައިން. އެމީހުންގެ ހިތްތައް ވަނީ އެއްގޮތަކަށް، އަދި އެމީހުންގެ ޢަޤީދާތައް ވަނީ ގުޅިފަ. އެމީހުންގެ ތަޤްލީދުތައް ވަނީ އެއްގޮތްވެގެން. ޖާހިލިއްޔަ ޢަރަބި މުޖްތަމަޢު ސިފަކުރެވޭ ގޮތް. ޖަޒީރަތުލް ޢަރަބިއްޔާގެ ސިޔާސީ ޙާލަތާ، އެތަނުގެ ދީންތަކުގެ މައްޗަށް ބަލާލުމަށްފަހު، އެތާނގެ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ޙާލަތުގެ މައްޗަށް ބަލާލާ ވާހަކަ ދައްކާލަން ބޭނުންވޭ. އަދި އެއަށްފަހު އެމީހުންގެ ޚުލުޤުގެ މައްޗަށް ވެސް ބަލާލެވޭނެ. އިޖްތިމާޢީ ޙާލަތު. ޢަރަބިންގެ އިޖްތިމާޢީ ޙާލަތު އެމީހުންގެ އެއްބަޔަކު އަނެއްބަޔަކާ ތަފާތު. ތަރައްޤީވެ ކުރިއެރުމުގާ އަޝްރާފުންގެ ތެރޭގާ ފިރިހެނުން އެމީހުންގެ އަންހެނުންނާއެކު އޮންނަ ގުޅުން އިޖްތިމާޢީ ވަރަށް ބޮޑު ބައެއް ކުޅޭ. އަންހެނުންނަށް ޤަޞްދު ކުރާ ގޮތެއްގެ މައްޗަށް އެކަނބަލުންނަށް އޮވޭ، އަދި ޢަދުލުވެރި ބުނުމެއް ބުނާނަމަ، އެ ބުނުން ތަންފީޒު ކުރެވޭ. އަދި އެކަނބުލޭގެ ވަނީ މާތްކޮށް ހިތެވި ރައްކާތެރިވެވިގެން. އެކަނބުލޭގެން އިހާނެތިކަމެއް މެދުވެރިވާ ހިނދު، ބާރުގެ ބޭނުންކޮށް ރައްކާތެރިކުރޭ، ކަނޑި އުފުލާ ލޭ އޮހޮރުވާލާ. ތިމާޔަށް ތަޢުރީފު ލިބުމަށް އެދޭ ހިނދު ދީލަތިވެ މުދާ ހޭދަކުރޭ. ޢަރަބިންގެ ގާތުގާ ދީލަތި މީހާއަށާ ހިތްވަރުގަދަ މީހާއަށް ޢިއްޒަތާއި ޝަރަފް ލިބިގެންވޭ. ވީމާ ފަޚުރުވެރިވެ ވާހަކަ ދައްކާ ކޮންމެ ހިނދެއްގާ އަންހެނުންނަށް މެނުވީ މުޚާޠަބު ނުކުރާނެ. އަންހެނުން އެދެފިއްޔާ ޞުލްޙަވެ ސަލާމަތަށް ޤަބީލާ ޖަމާވެ. އަދި އަންހެނުން އެދެފިއްޔާ އެމީހުންގެ މެދުގާ ހަނގުރާމާގެ ހުޅުގަނޑު ރޯކޮށްލާ. މި ހުރިހާ ކަމެއް އަންހެނުންނަށް ލިބިގެން ވުމާއެކުވެސް، ޢާއިލާގެ ރައީސަކީ ފިރިހެނާ ކަމުގާ ވުމާ މެދު ދެބަސްވުމެއް ނެތް. އަދި އެއީ ޢާއިލާގާ އިސްބަސް ބުނާ ވެރިޔާ. އަންހެނާއި ފިރިހެނާގެ ކައިވެނީގެ ޢަޤުދު ވެވެނީ އެކަނބުލޭގެ ވަލީވެރިޔާގެ ބެލުމުގެ ދަށުން. އެމީހުންގެ މައްޗަށް ބަސް ބުނެ ގޮތްކިޔުމެއް އެކަނބުލޭގެއަކަށް ނުވޭ. މިދަންނަވާލެވުނީ އެމީހުންގެ އަޝްރާފުންގެ ތެރޭގާ ކަންތައް ހިނގަމުންދާ ގޮތް. އެމީހުންގެ ތެރޭގާ ފިރިހެނުންނާ އަންހެނުންގެ މެދުގާ އެތައް ވައްތަރެއްގެ ގުޅުމަކާއި މަސްހުނިވުންވޭ. ނަހަމަ ގުޅުންތަކާ ފާޙިޝް ޢަމަލުތައް ހިނގާ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ކިބައިން އަބޫ ދާވޫދު ރިވާކުރެއްވި ރިވާޔަތެއްގެ މާނާގާވޭ. އެކަމަނާ ވިދާޅުވި، ޖާހިލީ ޒަމާނުގާ ހަތަރު ވައްތަރެއްގެ ކައިވެނިވޭ. އޭގެ ތެރެއިން އެއްވައްތަރެއްގެ ކައިވެންޏަކީ މިއަދު ކުރެވެމުން މިދާ ވައްތަރުގެ ކައިވެންޏެއް. ފިރިހެނާ އަންހެނާގެ ވަލީވެރިޔާޔާ ވާހަކަ ދައްކާ އެއްބަސްވޭ. ދެން އެ އަންހެނާޔާ ކައިވެނީގެ ރަންދީ ކައިވެނި ކުރޭ. ކައިވެނީގެ އަނެއް ވައްތަރަކީ، ފިރިހެނާ އޭނާގެ އަންހެނުން ޙައިޟުން ޠާހިރުވުމުން އެކަނބުލޭގެއަށް ބުނޭ، މިވެނި މީހެއްގެ ގާތަށް ކަނބުލޭގެ ދާށޭ. އޭނާގެ ކިބައިން ބިޟުޢު، އެބަހީ ނުޠުފާއިން އެދޭށޭ. މިއަށްވުރެ ފާޅުކޮށް ދަންނަވަނީ ނަމަ ދަންނަވަން ޖެހޭނީ، ފިރިމީހާ އޭނާގެ އަންހެނުންނަށް ބުނޭ، ކަނބުލޭގެ މިވެނި މީހާޔާ އެއްދާން ކުރާށޭ. އެ ފިރިހެނާ ބަލިވެ އިންކަން އެނގެންދެން ފިރިމީހާ އެކަނބުލޭގެޔާ ކައިރިނުވޭ. އަދި އެ ފިރިހެނާ ބަލިވެ އިންކަން އެނގުމުން އޭނާ ބޭނުންނަމަ އެކަނބުލޭގެޔާ އެއްދާން ކުރޭ. އެމީހުން މިގޮތަށް މިކަން ކުރަނީ ޞިއްޙަތު ރަނގަޅު ދަރިޔަކު ލިބުމަށް އެދި. މި ކައިވެންޏަށް އެމީހުން ކިޔަނީ ފިރިހެނާގެ ބިޟްޢަށް އެދި ކުރާ ކައިވެނި މިހެން. ކައިވެނީގެ އަނެއް ވައްތަރަކީ ޢާއިލާގެ ތެރެއިން ނުހިމެނޭ ބަޔަކު ޖަމާވެ، އެ އެންމެން އެކަނބުލޭގެޔާ ލޯބީގެ ގުޅުން ބަހައްޓާ، އެކަނބުލޭގެ މިމީހުންނަށް ބަލިވެ އިނދެ ވިހާ، އަދި ވިހެއުމަށްފަހު ދުވަސްތަކެއް ވޭތުވުމުން އެމީހުންގެ ގާތަށް ފޮނުވާ. އެމީހުން އެންމެން އެކަނބުލޭގެ ގާތަށް ޖަމާވެ، އެކަކަށްވެސް ނާހެއް ނުހުރެވޭނެ. އެކަނބުލޭގެ އެމީހުންނަށް ބުނާނެ، ކަލޭމެންގެ ޢަމަލުތައް ކަލޭމެންނަށް އެނގޭނެ. ތިމަން ވިހާފީމޭ، އެއީ މިވެނި މީހާގެ ދަރިއެކޭ. އެމީހުންގެ ތެރެއިން އެކަނބުލޭގެ އެދޭ މީހެއްގެ ނަން ބުނެ، އަދި އެކަނބުލޭގެ އެދަރި އެމީހަކަށް ނިސްބަތްކުރޭ. ކައިވެނީގެ ހަތަރުވަނަ ގޮތަކީ، ވަރަށް ގިނަ ބަޔަކު ޖަމާވެ، އެމީހުން އެ އަންހެނާ ގާތަށް ދިޔުމުން، އެއިން އެކަކުވެސް ދޫކޮށް ނުލާ، އެ އަންހެނާގެ ގާތަށް އަންނަ އެންމެނާ ގުޅުން ހިންގާ. މިފަދަ އަންހެނުންނަށް އަލްބަޣާޔާ ކަސްބީންނޭ ކިޔާ. އެފަދަ އަންހެނުންގެ ގޭގެ ދޮރުމަތީގާ އެކަން އެނގޭނެ ދިދައެއް ނަގާފާވާނެ. އެފަދަ އަންހެނުންގެ ގާތަށް ދާން ބޭނުންވާ މީހުން އެ އަންހެނާގެ ގާތަށް ދޭ. އެ އަންހެނާ ބަލިވެ އިނދެ ވިހާފިއްޔާ، އެ އެންމެން އެ އަންހެނާގެ ގާތަށް ޖަމާވޭ. ދެން އެމީހުން އަލްޤާފާއަކު ގެނުވާ. އަލްޤާފާއަކީ، އެ ކުއްޖާގެ ލޭ ގުޅެނީ މިވެނި މީހާގެ ލެޔާކަން ދަންނަ ކަމުގާ ބުނެ އުޅޭ މީހުން. އޭނާ ބުނާ މީހަކާ އެ ކުއްޖާ ޙަވާލު ކުރޭ، އެހިނދު އޭނާ އެކަމުން މަނާވެ ނުގަންނާނެ. ފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި މުޙައްމަދުގެފާނު ނަބީކަމާގެން ﷲ ފޮނުއްވެވި ހިނދު، އަހުލުލް ޖާހިލިއްޔަތުގެ ކައިވެނިތައް ނައްތާލައްވާ ބާޠިލް ކުރެއްވި. މިއަދު މުސްލިމުންގެ ތެރޭގާ ކުރެވެމުން މިދާ މުސްލިމުންގެ ކައިވެނި މެނުވީ. އެމީހުންގެ ތެރޭގާ ކަނޑިތަކުގެ މިޔަތަކުގެ މައްޗަށާ، ލޮންސިތަކުގެ ތުނޑުތަކުގެ މަތިން ކުރެވޭ ޢަޤުދުތަކުން އަންހެނުންނާ ފިރިހެނުންގެ މެދުގާ ގުޅެވޭ ގުޅުމެއްވޭ. ވަންހަތަކުގެ މެދުގާ ހިނގާ ހަނގުރާމަތަކުގާ ގަދަވާ މީހުން ބަލިވާ މީހުންގެ އަންހެނުން އަޅުންގެ ގޮތުގާ ހިފާ ހައްޔަރުކުރޭ. އަދި އަންހެނުންގެ ގާތުގާ ރޭކޮށް އުޅޭ. ޢަރަބިންގެ ތެރޭގާ ޖާހިލީ ޒަމާނުގާ ހުރި މިބާވަތުގެ އާދަތަކުގެ ތެރޭގާ ވަކި ޢަދަދެއް ނެތި ކައިވެނި ކުރުމާ، ދެ އުޚްތުންނާ ކައިވެނިކޮށް ޖަމާކުރުމާ، އަދި ބައްޕަ މަރުވުމުން ނުވަތަ ވަރިކުރުމުން އެމީހުންގެ ދޮންމަންމައިންނާ ކައިވެނި ކުރުން ހިމެނޭ. ކީރިތި ޤުރުއާނުގެ ނިސާ ސޫރަތުގެ 22 ވަނަ އާޔަތާ 23 ވަނަ އާޔަތުގާ މިފަދަ ކައިވެނިތައް ވަނީ ނަހީ ކުރައްވާ ޙަރާމް ކުރައްވާފަ. އެމީހުންގެ ތެރޭގާ ކައިވެނި ކުރުމުގާ ވަކި ޢަދަދެއް ކަނޑައެޅިފާ ނުވާ ފަދައިން ވަރިކުރުމުގާވެސް ވަކި ޙައްދެއް ނުވޭ. އެމީހުންގެ ހުރިހާ ބައެއްގެ ތެރޭގާ ޒިނޭގެ ފާޙިޝް ޢަމަލުވީ ޢާއްމުވެފަ. އެމީހުންގެ މިވެނި ބައެއްގެ ތެރޭގާ އެކަން ނެތޭ ބުނެވޭނެ ބައެއް ނެތް. މިހެން ދެންނެވިޔަސް އެ ބާވަތުގެ ހަޑި ހުތުރު ޙަރާމް ކަންތައްތަކުން އެއްކިބާވެ ދުރުވެގެންވާ ވަކިވަކި ފަރުދުން ފިރިހެނުންގެ ތެރޭގައްޔާ އަންހެނުންގެ ތެރޭގާވެސް ވޭ. މި ބާވަތުގެ ފާޙިޝް ޢަމަލުތަކުގާ އަޅުންނަށްވުރެ މިނިވަނުންގެ ޙާލު ރަނގަޅުކަމުގާ ބެލެވޭ. ޖާހިލިއްޔަތުގެ އަހުލުވެރިންގެ ގިނަ މީހުންގެ ޢަމަލުތަކަށް ބަލާއިރު، ޒިނޭ ފަދަ ހަޑި ހުތުރު ޢަމަލުތަކަކީ ތިމާމެންނަށް މަލާމާތާ ފުރައްސާރަ ލިބޭ ކަމެއްކަމުގާ ނުދެކޭ. ޢަމްރު ބުނު ޝުޢައިބު އެކަލޭގެފާނުގެ ބައްޕަޔާ ކާފާގެ ކިބައިން ރިވާ ކުރެއްވި އަބޫ ދާވޫދުގެ ރިވާޔަތެއްގާވޭ. އޭނާ ވިދާޅުވި، މީހަކު ތެދުވެ ދެންނެވި، ޔާ ރަސޫލައްލާހް، މިވެނި މީހަކީ އަޅުގަނޑުގެ ދަރިއެކޭ. ޖާހިލީ ޒަމާނުގާ އަޅު އަންހެނަކާ އަޅުގަނޑު ޒިނޭކޮށްގެން ލިބިފާވާ ކުއްޖެކޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، لا دعوة في الإسلام ذهب أمر الجاهلية، الولد للفراش وللعاهر الحجر. މާނައީ، ޖާހިލީ ޒަމާނުގެ ކަންތައް ނެތި ހިނގައްޖެ. އިސްލާމް ދީނުގާ ތިޔަ ދަޢުވާއެއް ނުކުރެވޭނެ، ދަރި ވަނީ އިނދެގެން ހުރި މީހާޔަށޭ، ޒިނޭ ކުރި މީހާ ވަނީ ރަޖަމު ކުރުމޭ. ޖާހިލީ ޒަމާނުގެ މި ބާވަތުގެ ޢަމަލުތަކުގެ ތެރޭގާ ފަޤީރުކަން ޖެހިދާނެތިއްޔާ، އެ ކުދިންގެ ފަރާތުން ލިބިދާނެ ފުރައްސާރައަކަށްޓަކާ އަންހެން ދަރިން ދިރިތިއްބާ ވަޅުލާ މަރާލާ. މި ބާވަތުގެ ޢަމަލުތަކުގެ ތެރެއިން ރިވާވެގެން އައިސްފާވޭ، އެއްދުވަހަކު ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނުގެ އަރިހުގާ އަޞްޙާބު ބޭކަލަކު ވަރަށް ހިތާމައިން އިންނެވީތީ ދެކިވަޑާގެން، އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، ތިބާ މާބޮޑު ހިތާމައިގާ ތިޔަ އިންނެވީ ކީއްވެތޯއޭ؟ އޭނާ ދެންނެވި، އަޅުގަނޑު ޖާހިލީ ޒަމާނުގާ ކުރެވިފާވާ ފާފައިގެ ބޮޑުކަމުން ﷲ އަޅުގަނޑަށް ނުފުއްސަވާފާނެތީ އިނދެވެނިއްޔޭ. އިތުރު އެކަލޭގެފާނު އޭނާއަށް ޙަދީޘް ކުރެއްވި، އެއީ ކޮން ކަމެއްތޯއޭ؟ އޭނާ ދެންނެވި، އަޅުގަނޑަށް އަންހެން ދަރިޔަކު ލިބުނޭ. އެ ދަރީގެ މަންމަގެ ސަބަބުން ޅަފަތުގާ އެ ދަރި އަޅުގަނޑަށް ދިރިހުއްޓާ ވަޅުލާ މަރައެއް ނުލެވުނޭ. ދަރި ބޮޑުވެއްޖެ، ދުނިޔޭގާ ނެތްފަދަ ރީތި ކުއްޖެކޭ. އެ ކުއްޖާ ބޮޑުވެ، ތަޞައްރަފު ފުދުނު ހިނދު، އެ ދަރިޔާ ކައިވެނި ކުރުމަށް މީހަކު އެދެފި. އެހިނދު ތިމަން އަންހެނުންނަށް ބުނީމޭ، ކައިވެނީގެ ކުރިން ތިމަންނާގެ ތިމާގެ މިވެނި ބައެއްގެ ގާތަށް ދަރިފުޅު ގޮވާގެން ގޮސް އައިސް ކައިވެނި ކުރުވާނިއްޔޭ. އަންހެނުން ތިމަންނާއެކު ދަރިފުޅު ފޮނުވަން ދެކޮޅު ހެދި، ތިމަން އަންހެނުންނަށް އެތައް ވަޢުދެއްކޮށް، އެތައް ހުވައެއްކުރުމުން ފޮނުވުމަށް އެއްބަސްވެއްޖެ. އެއަށްފަހު ދަރިފުޅު ނަލަހައްދާ ގަހަނާ އަޅުވާ ހަދާގެން ގޮވާގެން ނުކުމެއްޖާމޭ. އަޅުގަނޑުމެން އުޅޭ ހިސާބާއި ދުރު ހިސާބެއްގާވާ ވަޅެއްގެ ކައިރިއަށް ދިޔާމޭ. އެ ހިސާބުން ދަރިފުޅު އަޅުގަނޑު ކުރަން އުޅޭ ކަމެއްގެ އިޙްސާސްވެ ރޯން ފަށާފި. ގަދަކަމުން ވަޅުގެ ކައިރިއަށް ގޮވާގެން ހިނގައްޖާމޭ. ވަޅުގެ ކައިރިއަށް ގޮސް ހުއްޓިފާ، އެއްފަހަރު ވަޅަށް، އަނެއްފަހަރު ދަރިފުޅަށް ބަލާލެވެން ފެށި. އަޅުގަނޑުގެ ލޮލުން ކަރުނަ އޮހޮރެމުން ދިޔައޭ. އެ ހިސާބުން ޝައިޠާނާ އަޅުގަނޑުގެ މައްޗަށް ގަދަވެގެންފި. ދަރިފުޅު ވަޅަށް ވައްޓާލާފީމޭ. ދަރިފުޅު ރޮމުން ގޮވާ އަޑު އިވޭ. ބައްޕާއޭ، ބައްޕަ ތިޔަ އަޅުގަނޑު މަރާލިއްޔޭ. ދަރިފުޅުގެ ރުއިމުގެ އަޑު ކެނޑިގެން ދާންދެން އެތާނގާ ތިމަން ހުރީމޭ. އޭނާގެ މި ވާހަކަތައް އައްސަވާފާ އިތުރު އެކަލޭގެފާނު ކީރިތި ކުރެއްވި. އަދި ޙަދީޘް ކުރެއްވި، ޖާހިލީ ޒަމާނުގާ ކޮށްފާވާ ކަންތަކަށް އަދަބު ދެވޭނަމަ، ކަލެއަށް އަދަބު ދެއްވީމުހޭ. އަޅުގަނޑު މި ވާހަކަ ގެނެސްދިނީ ކުވޭތުގެ އިޛާޢަތުލް ޤުރުއާނުން މި މުޙައްރަމް މަހުގެ އެއްވަނަ ދުވަހު ފޮނުއްވި ޕްރޮގްރާމަކުން ނަގައިގެން. މި ބާވަތުގެ ވާހަކަތައް ތަފްސީރު ފޮތްތަކުގައްޔާ ސީރަތު ފޮތްތަކުގަ ހުރޭ. އެމީހުންގެ މި އިންސާނިއްޔަތާ ޚިލާފު ނުބައި ޢަމަލުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ އައިސްފައިވޭ. އާދެ، މިކަމަކީ އެމީހުންގެ ތެރޭގަ ޢާއްމުވެފައިވާ ކަމެކޭ ނުދެންނެވޭނެ. ނަމަވެސް އެމީހުން އަންހެން ދަރިން ލިބުމަކަށް ނޭދޭ. ބޮޑަށް އެދެނީ ފިރިހެން ދަރިންނަށް. އަންހެން ދަރިއަކު ލިބިއްޖެ ނަމަ ހިތާމައިން ގޮސް މީހުންގެ ތެރެއަށް ނުކުމެ ނޫޅޭ. އެކަން ކީރިތި ޤުރުއާނުގަ މިގޮތަށް ސިފަކުރައްވާފައިވޭ. قال الله تعالى: وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم يتوارى من القوم من سوء ما بشر به أيمسكه على هون أم يدسه في التراب ألا ساء ما يحكمون. ސޫރަތު ނަޙްލުގެ 58 ވަނަ އާޔަތާ 59 ވަނަ އާޔަތް. މާނައީ، އަދި އެއިން މީހަކަށް އަންހެން ދަރިއަކު ލިބިއްޖެ ކަމުގެ ޚަބަރު ދެވިއްޖެނަމަ، އެމީހެއްގެ މޫނު އަނދިރިވެގެންދޭ. އޭނާ އެކަމުގެ ހިތާމަ ލިބިގެންވާ ޙާލުގައި، އެމީހާ ދެވުނު ޚަބަރުގެ ނުބައިކަމުން މީސްތަކުންގެ ކިބައިން އޭނާ ނިވާވެގަނޭ. ނިކަމެތިކަން މަތީގަ އޭނާ އެކުއްޖާ ގެންގުޅޭނީ ބާވައޭ؟ ނުވަތަ ފަސްގަނޑުގެ ދަށަށް އެކުއްޖާ ކޮއްޕާލަނީ ބާވައޭ؟ ދަންނާށޭ، އެބައިމީހުން ކުރާ ޙުކުމް ހާދަހާ ނުބައިވެގެންވޭ. ޖާހިލީ ޒަމާނުގަ އެމީހުންގެ ތެރޭގަ އޮންނަ ޢާއިލީ ގުޅުމަށް ބަލާލަމާތޯ؟ އެމީހުންގެ ތެރޭގަ ޢާއިލީ ގުޅުން އޮންނަނީ ވަރަށް ބަދަހިކޮށް. މީހާ އޭނާގެ އަޚާޔާ އަދި އޭނާގެ ބޮޑުބޭބެގެ ކުދިންނާ އޭނާގެ ޢާއިލީ އެންމެހާ މެންބަރުންނާ އެކުގައިވެސް ވަރުގަދަ ގުޅުމެއް އޮވޭ. އެމީހުންގެ ވަންހައިގެ ޢަޞަބިއްޔަތަށްޓަކާ ދިރި ތިބޭ، އަދި އެކަމަށްޓަކާ މަރުވޭ. އެމީހުންގެ އިޖްތިމާޢީ ރޫޙު ބިނާވެފަ އޮންނަނީ ޤަބާއިލީ ޢަޞަބިއްޔަތުގެ މައްޗަށް. ތިމާގެ ޤަބީލާޔާ ތިމާ އަޚާ ވަނީ ޙައްޤުގައިތޯ ބެލުމެއް ނެތި ވާގިވެރިވޭ. ތިމާގެ އަޚާ އަނިޔާވެރިވާކަން އެނގިހުރެމެ އޭނާޔަށް މަދަދުކުރޭ. އެމީހުން ބުނޭ، ކަލޭގެ އަޚާއީ އަނިޔާވެރި އަޚަކު ކަމުގަ ނުވަތަ އަނިޔާ ލިބިގެންވާ މީހަކު ކަމުގަ ވިޔަސް ކަލޭގެ އަޚާޔަށް ނަޞްރު ދޭށޭ. މިކަން މިހެން އޮތުމާއެކުވެސް، ވެރިކަމާ ޝަރަފް ހޯދުމަށް އެއްބަނޑު އެއްބަފާ ކުދިންގެ މެދުގައިވެސް ހަނގުރާމަ ހިނގާ. އެއީ އައުސާ ޚަޒްރަޖާ ދެމެދު ހަނގުރާމަ ހިނގަމުން އައިސްފައިވާ ފަދައިން. އަދި ޢަބަސާ ޛަބްޔާނާ ދެމެދުގައްޔާ، އަދި ބަކުރާ ތަޣްލަބާ ދެމެދުގަ، މިނޫންވެސް ވަންހަތަކުގެ މެދުގަ ހަނގުރާމަ ހިނގަމުން އައިސްފައިވާ ފަދައިން. ޢަރަބީންގެ ތަފާތު ވަންހަތަކަށް ބަލާލާއިރު، އެ ވަންހަތަކުގެ މެދުގަ އެއްވެސް ގުޅުމެއް ނޯވޭ. އެމީހުންގެ މެދުގަ އޮންނަ ގުޅުމަކީ ދެކޮޅުވެރިކަމާ ތަޅާފޮޅުމާ ހަނގުރާމައިގެ ގުޅުމޭ ދެންނެވުމީ ޙަޤީޤަތާ ޚިލާފް ދެންނެވުމަކަށް ނުވާނެ. އެހެނަސް ދީނާއި ޚުރާފާތާ އެކުވެފައިވާ ތަޤްލީދުތަކާ އާދަތަކެއް އެބައިމީހުންނަށްވޭ. އެކަންކަމާމެދު އެމީހުން ބިރުވެތިވެ ދެރަވާ ކަންތައްތަކެއް ވެސް ވޭ. އޭގެ ސަބަބުން އެމީހުންގެ ތެރޭގަ ދެކޮޅުވެރިކަމާ ޢަދާވާތްތެރިކަމަށް ފިނިކަމެއް ގެނެސްދޭ. ބައެއް ޙާލަތުގަ ދެވަންހަ ދެމެދު އަޚުވަންތަކަން ޤާއިމުކުރޭ. އަދި ބައެއް ޙާލަތުގަ މުޢާހަދާ ކުރެވޭ. މިކަންކަމުން އެމީހުންގެ މެދުގަ އޮންނަ ދެކޮޅުވެރިކަން އަޚުކަމަށް ބަދަލުވޭ. އެމީހުންގެ ދިރިއުޅުމުގަ ލާޒިމުވާ ކަންތައްތައް ކޮށްލުމަށާ، އެމީހުންނަށް އަމަން އަމާންކަމާއެކު ދަތުރުފަތުރު ކޮށްލާ އެކުވެރިންނާއެކު ހޭދަކޮށްލުމަށް ލިބޭ ފުރުޞަތެއް ކަމުގަ އަލްއަޝްހަރުލް ޙަރާމް ވޭ. އަލްއަޝްހަރުލް ޙަރާމަކީ ޙުރްމަތްތެރިވެގެންވާ މައްސަރުތައް. އެއީ ޛުލްޤަޢިދާޔާ، ޛުލްޙިއްޖާޔާ، މުޙައްރަމާ، ރަޖަބު މަސް. މި މައްސަރުތަކުގަ ހަނގުރާމަ ކުރުމާ، އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް އަނިޔާވެރިވުން ޙަރާމް. އެހެންކަމުން މި މައްސަރުތަކުގަ ދަތުރުފަތުރުކޮށް، އެބައިމީހުންގެ ދުނިޔަވީ މަސައްކަތުގަ މިނިވަންކަމާއެކު ޙަރަކާތްތެރިވެ އުޅޭ. މިމީހުންގެ އިޖްތިމާޢީ ޙާލަތާ މެދު ކުރުކޮށް އެއްޗެއް ދަންނަވާނަމަ ދެންނެވޭނީ ވަރަށް ބަލި، ޟަޢީފް، ހަމަޖެހުމެއް ނެތް، ޖާހިލުކަމާ ތަންދޮރު ނުފިލުން ވެރިވެފައިވާ މުޖްތަމަޢެއްކަމުގަ. ޚުރާފާތްތައް އެމީހުންގެ މައްޗަށް ގަދަވެ ޣާލިބުވެފައިވޭ. މީސްތަކުން ޖަނަވާރުތަކެއް ފަދައިން ޖަންގަލީގަ އުޅެމުން އާދޭ. އަންހެނުން ގަނެ ވިއްކޭ، ބައެއް ފަހަރަށް އަންހެނުންނާ މެދު ފުރާނަ ނެތް ތަކެއްޗާ މެދު މުޢާމަލާތު ކުރާ ފަދައިން ކުރޭ. މީސްތަކުންގެ މެދުގަ ގުޅުން އޮންނަނީ މަކަރުވެރި ކެހިވެރި ގޮތުގަ. ސަރުކާރުގެ ޒިންމާއަކަށް ވެފަ އޮންނަނީ، އެ ސަރުކާރެއްގެ ރައްޔިތުންގެ އަތުން ނެގެވޭ އެއްޗެހިން ސަރުކާރުގެ ޚަޒާނާތައް ފުރާލުން، ނުވަތަ އެ ސަރުކާރަކާ ދެކޮޅުވެރިވާ ބަޔަކާ ހަނގުރާމަ ކުރުމަށް ހޭދަކޮށްލުން. އިޤްތިޞާދީ ޙާލަތު. އިޤްތިޞާދީ ޙާލަތު ދަންނައޭ. އިޤްތިޞާދީ ޙާލަތު ވަނީ އިޖްތިމާޢީ ޙާލަތާ ތަބަޢަވެގެން. ޢަރަބިންގެ ދިރިއުޅުމުގެ ފެންވަރަށް ބަލާލުމުން އެކަން އަހަރެމެންނަށް ފާޅުވޭ. އެމީހުންގެ ދިރިއުޅުމުގެ ބޭނުންތައް ޙާޞިލުކުރާ މައިގަނޑު ވަސީލަތަކީ ވިޔަފާރި. ސަލާމަތާއި އަމަން އަމާންކަން ނެތް ތަނެއްގަ ދަތުރުފަތުރެއް ނުކުރެވޭނެ. ޙުރުމަތްތެރި މައްސަރުތަކުގަ މެނުވީ އަމަން އަމާންކަމާއެކު ދަތުރުކޮށެއް ނޫޅެވޭ. އެހެންކަމުން އެމީހުންގެ ވިޔަފާރީގެ ބޮޑެތި ބާޒާރުތައް ހިނގަމުންދަނީ މި މައްސަރުތަކުގަ. އެއީ މަޝްހޫރު ޢަރަބިންގެ ބާޒާރުތައް ކަމުގައިވާ ޢުކާޡާ، ޛިލްމަޖާޒާ، މިޖަންނަތާ އަދި މިނޫންވެސް ބާޒާރުތައް. އައްޞިނާޢަތު، އުފެއްދުންތެރި މަސައްކަތްތައް ދަންނައޭ. އުއްމަތްތަކުގެ ތެރެއިން އުފެއްދުންތެރި މަސައްކަތްތަކާ އެންމެ ދުރުގައިވި އުއްމަތެއްކަމުގަ އެމީހުންގެ އުއްމަތްވި. ޢަރަބިންގެ ތެރޭގައިވާ މައިގަނޑު މަސައްކަތަކީ ހަން ދިބާޣުކުރުމާ ފެހުން. އަދި މިނޫންވެސް މިބާވަތުގެ މަސައްކަތްތައް. ޔަމަނާ ޙީރަތާ އަދި ޝާމުގެ ކައިރީގަ އާބާދުވެފައިވާ ޢަރަބިންގެ ވެސް މަސައްކަތަކަށް ވެފައި އޮންނަނީ މި މަސައްކަތް. އާދޭހޭ، ޖަޒީރަތުލް ޢަރަބިއްޔާގެ ތެރޭގެ ހިސާބުތަކުގަ ދަނޑުވެރިކަން އޮވޭ. ދަނޑު ފަސްގަނޑު ޖެހުމާއި އަދި މިނޫންވެސް ދަނޑުގެ ތަފާތު މަސައްކަތްތައް ކުރޭ. އަދި ނަޢަމް ސޫފި ގެންގުޅުން އޮވޭ. ޢަރަބި އަންހެނުން ޢާއްމު ގޮތެއްގަ އެކަހެރިވެގެން ކުރާ ތަފާތު މަސައްކަތްތައް ކުރޭ. އެހެނަސް އެކަނބަލުން ކުރާ މަސައްކަތުން ތައްޔާރުކުރާ އެއްޗެއްސަކީ ހަނގުރާމައިގެ ތެރެއަށް ގޮސް ނިމިދާ އެއްޗެއްކަމުގަ ވުމުން އެކަނބަލުންނަށް އެއިން އާމްދަނީއެއް ނުލިބޭ. ފަގީރުކަމާ ބަނޑުހައި ހޫނުކަންވީ އެމީހުންގެ ތެރޭގަ ޢާއްމުވެގެން. އަޚްލާޤު ސަލާމަތުންވާ، ބުއްދި އެކަންކަމަށް އިންކާރު ކުރާ ހަޑި ހުތުރު ވިޔާނުދާ ދަށު ދަރަޖާގެ ކަންތައްތަކެއް އެމީހުންގެ ތެރޭގަ ހުއްޓަސް، އެމީހުންގެ ތެރޭގަ ތަޢުރީފް ލިބިގެންވާ މާތް އަޚްލާޤީ ސިފަތަކެއްވެސް ވި. އެ ސިފަތަކުގެ ތެރެއިން އަންނަނިވި ސިފަތައް ފާހަގަކޮށްލެވޭ. ދީލަތިކަން. ދީލަތިވުމުގަ ފަޚުރުވެރިވުމާ، ކުރިއަރާ ދިޔުމުގަ އެބައިމީހުން ވާދަކޮށް އަވަސްވެގަނޭ. އަދި އެމީހުން ކިޔާފާ ހުންނަ ޅެމާއި މަދަޙާގެ ދެބައިކުޅަ އެއްބަޔަކީ ދީލަތިވުމުގަ ކިޔާފާ ހުންނަ ޅެމާއި މަދަޙަ ކަމުގައިވޭ. ގަދަ ފިންޏާއި ބަނޑުހައިހޫނުކަމުގައިވާ ޙާލު މެހްމާނަކު އެމީހުންކުރެ މީހަކު ގާތަށް އައި. އޭރު އޭނާގެ ޢާއިލާގެ ދިރިއުޅުން އޭގެ މައްޗަށް ހަމަޖެހިފައިވާ ޖަމަލެއް މެނުވީ އޭނާގެ އަތުގަ މުދަލެއްގެ ގޮތުގަ ނުވޭ. މެހްމާނުންނަށް މެހްމާންދާރީ އަދާކުރުމީ ޖާހިލިއްޔަ ޒަމާނުގައިވެސް ޢަރަބިންގެ ތެރޭގައި އޮތް ވަރަށް ރަނގަޅު އާދައެއް. ދެން އޭނާ މެހްމާނަށްޓަކާ ޖަމަލު ކަތިލާ މެހްމާނަށް ކާންދީ މެހްމާންދާރީ އަދާކުރި. އެމީހުންގެ މި ބާވަތުގެ ރަނގަޅު އާދަތަކުގެ ތެރޭގައި ފާހަގަކޮށްލެވޭ އަދި މިނޫންވެސް ކަންތައްތަކެއްވޭ. އޭގެ ތެރޭގައި މީސްމީހުންގެ މައްޗަށް އަންނަ މަރުގެ ދިޔަ ކަހަލަ ކަންކަމާ ޙަވާލުވުމާ، ދެ މީހަކު ނުވަތަ ދެބައެއްގެ ދެމެދުގައި ފައިސާގެ މައްސަލައެއް ޖެހިގެން އުޅޭ އަރާރުމެއްގައި ތިންވަނަ މީހަކު އެ ފައިސާއާ ޙަވާލުވެ، އެ ދެމެދު ޞުލްޙަ ކުރޭ. އޭގެ ސަބަބުން ހަނގުރާމަޔަކާ ހަމަޔަށް ގޮސްފާ ހުންނަ މައްސަލަތައް ޙައްލުވެގެންދޭ. އާދެ، މި ކަންކަން އެމީހުން ކުރަނީ މީހުންގެ ތަޢުރީފް ހޯދުމަށް، އަދި ފަޚުރުވެރިވުމަށް. މިކަމުން އެމީހުންގެ ވެރިންނާއި ބޮޑުންނަށްވުރެ މަޤްބޫލު މީހަކު ކަމުގައި ވުމަށް. އެމީހުން ކިޔާފާ ހުންނަ މަދަޙަޔާ ޅެމަށް ބަލާއިރު، ރާބުއިމާ، ޖުވާކުޅުމާ، މި ބާވަތުގެ ކަންކަމުގައި ފަޚުރުވެރިވޭ. އެމީހުން ދެކޭ ގޮތުގައި މިކަންކަމަކީ ދީލަތިކަމުގެ ތެރެއިން ވާ ކަންކަން. އެމީހުންގެ ނަފްސަށް ވެވޭ ދީލަތިކަމެއް. އެހެންކަމުން އެ ބިސްކަދުރަށް އަލް ކަރަމުގެ ނަން ދިން. ޢަރަބި ބަހުގައި އަލް ކަރަމުގެ މާނަޔަކީ ދީލަތިކަން. އަދި އެމީހުން މޭ ބިސްކަދުރުން އުފައްދާ ރާ ވިއްކައިގެން ލިބޭ ފައިދާ މިސްކީނުންނަށް ހޭދަކޮށް ދީލަތިވޭ. އަދި ޖުވާ ކުޅެގެން ލިބޭ ފައިސާ އެގޮތުގައި ހޭދަކުރޭ. އެހެންކަމުން ކީރިތި ޤުރުއާނުގައިވެސް އޭގައި އެއްވެސް ފައިދާއެއް ނެތްކަމަކަށް ނާންގަވާ. އަންގަވާފައިވަނީ އޭގައިވާ ފައިދާއަށްވުރެ އޭގައިވާ ގެއްލުން ބޮޑޭ. قال الله تعالى: وإثمهما أكبر من نفعهما. އެމީހުންގައި ހުންނަ ރަނގަޅު އާދަތަކުގެ ތެރެއިން ނުވަތަ މާތް އަޚްލާޤުގެ ތެރެއިން ވަޢުދު ފުއްދުން ފާހަގަކޮށްލެވޭ. އެމީހުން ވަޢުދެއް ކޮށްފިއްޔާ އެ ވަޢުދު މަތީގައި ސާބިތުވެ ތިބޭ. އެމީހުންގެ ގާތުގައި އެއީ އޭގައި ހިފަހައްޓަން ޖެހޭ ދީނީ ވާޖިބެއް. އެކަމުގައި އަނބިދަރިން ޤަތުލުވެ ދިޔަޔަސް، ގެދޮރު ވީރާނާވެ ދިޔަޔަސް، ވަޢުދުގެ މަތީގައި ސާބިތުވެ ތިބޭ. މިގޮތުގައި ހާނީ ބުނު މަސްޢޫދު ސީބާނީގެ ވާހަކަޔާ، އައްސަމޫލު ބުނު ޢާދިބާޔާ، ޙާޖިބް ބުނު ޒުރާރަތު ތައިމީގެ ވާހަކަ ހިމެނޭ. ޢަރަބިންގެ އަޚްލާޤު. ޢަރަބިންގެ އަޚްލާޤީ ރަނގަޅު ސިފަތަކުގެ ތެރޭގައި ދީލަތިކަން، ޢަހްދާއި ވަޢުދު ފުއްދުން، ތިމާޔަށް ނިކަމެތިކަން އަންނަ ކަންތައްތައް ޤަބޫލު ނުކުރުން، ކަންކަމަށް ޤަޞްދުކޮށް އެކަމުން ތިމާޔަށް ޢިއްޒަތާ ޤަދަރު ލިބޭނެ ކަމެއްކަމުގައި ވާހިނދު، އެކަމާގެން ކުރިއަށް ދިއުން، ޙިލްމުވެރިކަން، ބަދަވީންގައި ހުންނަ ސާދާ ދިރިއުޅުން ފަދަ ސިފަތައް ފާހަގަކޮށްލެވޭ. ނިކަމެތިކަން ޤަބޫލު ނުކުރުން. ނިކަމެތިކަން ޤަބޫލު ނުކުރާ ބަޔަކަށް ވުމުން ހިތްވަރުގަދަ ބަޔަކު ކަމުގައި އެމީހުން ވި. ޣީރަތްތެރި ކަންކަމުގައި އަވަސްވެގަންނަ ބަޔަކު ކަމުގައި ވި. ކަމަކުން ޒިއްލަތާ ނިކަމެތިކަމުގެ ވަސް އަންނަ ކަމުގައި ވާހިނދު، ކަނޑިތަކާއި ލޮންސިތައް ހިފައިގެން އަވަސްވެގަންނަ ބަޔަކު ކަމުގައި އެމީހުން ވި. ތިމާޔަށް އެހީއާއި މަދަދު ދެވޭނެ ފަރާތަކަށް ހަނގުރާމަޔަށް ގޮވާލާ، އެކަމަށް ލަންބުވާ ހިތްވަރުދޭ. މިކަމުގައި ނަފްސާއި މާލު ޤުރުބާންކޮށްލުމަށް ފަސްޖެހޭ ބަޔަކު ކަމުގައި އެބައިމީހުން ނުވޭ. ޙިލްމުވެރިކަމާއި މަޢާފްކުރުން. އެމީހުންނީ މަޢާފްކުރުމަށް ލޯބިކުރާ ބަޔަކު ކަމުގައި ވި. އެމީހުންގައި ހިތްވަރުގަދަކަމުގެ ސިފަ ހުރުމާ، ހަނގުރާމަޔަށް އަވަސްވެގަތުން ވުމާއެކުގައި އޯގާވެރިކަމާއި ހަމްދަރުދީގެ ސިފަވޭ. ސާދާ ދިރިއުޅުން. އެމީހުންނީ ސާދާ ދިރިއުޅުމަށް ލޯބިކުރާ ބަޔަކު ކަމުގައި ވި. ކުރިއަރާފައިވާ ޤައުމުތަކުގެ ޙަޟާރަތުން ކުލަ ނުޖެހުން އޭގެ ސަބަބެއް ކަމުގައި ވި. އެމީހުން ކެހިވެރި، މަކަރުވެރި، ދެފުށްދެގޮތް ސިފަތަކުން ދުރުވެގެން ވި. ތެދުވެރިކަމާ އަމާނާތްތެރިކަމަކީ ބަދަވީންގެ ސާދާ މިޒާޖުގެ ތެރޭގައި ހިމެނޭ ދެ ސިފަ. އެހެންކަމުން ކެހިވެރިވުމަށާ ޣަދަރުވެރިވުމަށް ނަފްރަތު ކުރޭ. އެމީހުންގައިވާ މި އަޚްލާޤީ މާތް ސިފަތަކުގެ ސަބަބުންނާ، ޖިއޮގްރަފީ ގޮތުން ޖަޒީރަތުލް ޢަރަބިއްޔާ އޮތް ތަނުގެ ގޮތުން އިލާހީ ރިސާލަތުގެ ބުރަ މަސްއޫލިއްޔަތު އުފުލުމަށާ، ބަޝަރީ މުޖްތަމަޢާ އިންސާނީ އުއްމަތުގެ ސިޔާސީ ވެރިންކަމުގައި ވުމަށް ބަޔާންވެދިޔަ ގިނަ ރަނގަޅު ސިފަތަކެއް އެމީހުންގައި ހުރުމުން ކީރިތި ﷲ އެމީހުން އިޚްތިޔާރު ކުރައްވާ ހޮއްވެވި. އެމީހުންގައި ހުރި ބައެއް ނުރަނގަޅު ސިފައިގެ ސަބަބުން އެމީހުންގެ ތެރޭގައި ނޭދެވޭ އަދި ވޭންދެނިވި ޙާދިސާތަކެއް ހިނގާފައިވިޔަސް، އެމީހުންގެ ރަނގަޅު ސިފަތަކުގެ ސަބަބުން ހެޔޮކަމުގެ މަގަށް ދާދި ފަސޭހައިން ގެނެވިދާނެ ބައެއްކަމުގައި އެމީހުން ވި. އިސްލާމްދީން އެމީހުންގައި ހުރި ނުރަނގަޅު ސިފަތައް ސީދާކޮށް، ރަނގަޅު ސިފަތަކަކަށް ބަދަލުކުރި. އެމީހުންގެ ރަނގަޅު ސިފަތަކުގެ ތެރެއިން ޢަހުދަށް ވަފާތެރިވުމުގެ ސިފަޔަށް ފަހުގައި އެންމެ ފާހަގަކޮށްލެވޭ ސިފަޔަކީ ޢިއްޒަތުން ނަފްސުގެ ސިފަ. ތިމާއަށް ލިބޭ ނިކަމެތިކަން ޤަބޫލު ނުކުރުމުގެ ސިފަ. އަދި ކަމަކަށް ޤަޞްދުކޮށްފިއްޔާ ފަހަށްޖެހުމެއްނެތި ކުރިއަށް ދިޔުމުގެ ސިފަ. މި ސިފަ ނެތި މުންކަރާތަކާ ފަސާދަތައް ނައްތާލުމުގެ ޤާބިލުކަން ލިބިގެންވާ ބަޔަކު ކަމުގައި ނުވެވޭނެ. އަދި މި ވަރުގަދަ ޢަޒުމާއި ބާރު ނެތި ޢަދުލުވެރި ނިޒާމެއް ޤާއިމް ނުކުރެވޭނެ. މި ދެންނެވިދިޔަ ސިފަތައް ނޫނަސް، ޢަރަބިންގައި މާތް ރަނގަޅު ސިފަތަކެއްވި. ޢަރަބިންގެ އަޚްލާޤީ ސިފަތަކުގެ މައްޗަށް މި ލިޔެވިދިޔަ މިންވަރު ފުދޭނެ ކަމުގައި ދެކެން. نسب النبي صلى الله عليه وسلم وأسرته. ސަލާމާއި ޞަލަވާތް ލެއްވި ނަބިއްޔާގެ ނަސަބުފުޅު. ސަލާމާއި ޞަލަވާތް ލެއްވި ނަބިއްޔާގެ ނަސަބުފުޅުގެ ތިން ބައެއްވޭ. އެއްބަޔަކީ ނަސަބުގެ އަހުލުވެރިންނާ ސީރަތުގެ އަހުލުވެރިން އޭގެ ޞައްޙަކަމުގެ މައްޗަށް އިއްތިފާޤުވެލައްވާ ބައެއް. އެއީ އިތުރު އެކަލޭގެފާނުގެ ނަސަބުން ޢަދްނާނާ ހަމަޔަށް. ޢަދްނާނާ ހަމައިން މައްޗަށް އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ގުނާލެވޭ ނަސަބުގެ ސިލްސިލާއާ މެދު ޚިލާފުވެފައިވޭ. ބައެއް ބޭކަލުން ރަނގަޅުކަމުގައި ބުނުއްވާ، އަނެއް ބަޔަކު ވަކި އެއްޗެއް ނުބުނުއްވާ. އިބްރާހީމްގެފާނުން ފެށިގެން މައްޗަށް އާދަމް ޢަލައިހިއްސަލާމާ ހަމަޔަށް އިތުރު އެކަލޭގެފާނުގެ ނަސަބުފުޅުން ކިޔާ ކިޔުން ޞައްޙަ ނޫން ކަމާ މެދުގައި ޚިލާފެއް ނެތް. ނަސަބުގެ އަހުލުވެރިންނާއި މުއައްރިޚުން ޞައްޙަކަމަށް އިއްތިފާޤުވެލައްވާ އިތުރު އެކަލޭގެފާނުގެ ނަސަބުފުޅު ފުރަތަމަ ސިލްސިލާ މިގޮތަށް ގުޅާލެވޭ. ޢަދްނާނުގެ ދަރިކަލުން، މުޢައްދުގެ ދަރިކަލުން، ނިޒާރުގެ ދަރިކަލުން، މުޟަރުގެ ދަރިކަލުން، އިލްޔާސްގެ ދަރިކަލުން، މުދްރިކަތުގެ ދަރިކަލުން، ޚުޒައިމާތުގެ ދަރިކަލުން، ކިނާނަތުގެ ދަރިކަލުން، ނަޟަރުގެ ދަރިކަލުން، މާލިކްގެ ދަރިކަލުން، ފިހުރުގެ ދަރިކަލުން، ޣާލިބުގެ ދަރިކަލުން، ލުއައްޔުގެ ދަރިކަލުން، ކަޢުބުގެ ދަރިކަލުން، މުއްރަތުގެ ދަރިކަލުން، ކިލާބުގެ ދަރިކަލުން، ޤުޞައްޔުގެ ދަރިކަލުން، ޢަބްދު މަނާފުގެ ދަރިކަލުން، ހާޝިމްގެ ދަރިކަލުން، ޢަބްދުލް މުއްޠަލިބުގެ ދަރިކަލުން، ޢަބްދުﷲގެ ދަރިކަލުން، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އިތުރު އެކަލޭގެފާނުގެ ނަސަބުފުޅާ މެދުގައި ނަސަބުގެ އަހުލުވެރިންނާ ތާރީޚުގެ އަހުލުވެރިން އިއްތިފާޤުވެލައްވަނީ މިހިސާބަށް. އެހެންކަމުން ބޮޑަށް ރައްކާތެރިވެގެން ވަނީ އިތުރު އެކަލޭގެފާނުގެ ނަސަބުފުޅު މިހިސާބަށް ކިޔާ އުޅުން. އިތުރު އެކަލޭގެފާނުގެ ނަސަބުފުޅު ކިޔާ އުޅޭ މީހުން ޢަދްނާނުން ފެށިގެން އިބްރާހީމްގެފާނާ ހަމަޔަށް ކިޔާ އުޅޭ ގޮތް މަޢުލޫމާތަށްޓަކާ ދަންނަވަން. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދަރިކަލުން، އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ދަރިކަލުން، ޤައިދަރުގެ ދަރިކަލުން، ޢުޒާމުގެ ދަރިކަލުން، ޢޫޟަތުގެ ދަރިކަލުން، މުޒައްޔުގެ ދަރިކަލުން، ސައްމާގެ ދަރިކަލުން، ޖާރުޙުގެ ދަރިކަލުން، ނާޙިޘްގެ ދަރިކަލުން، މުޤްޞިރުގެ ދަރިކަލުން، އައިހާމުގެ ދަރިކަލުން، އަފްނާދުގެ ދަރިކަލުން، މިގޮތަށް ގޮސް ޢަދްނާނާ ގުޅެނީ 41 ވަނަ ކާފައިން. މިގޮތަށް މި ނަންތައް ދަންނަވަމުން ދިޔުމަކުން މާބޮޑު ފައިދާއެއް އޮތްކަމުގައި ނުފެންނާތީ އެހުރިހާ ނަންތަކެއް ނުދެންނެވީ. ނަސަބުގެ ތިންވަނަ ބަޔަކީ، އިބްރާހީމްގެފާނުން ފެށިގެން އާދަމުގެފާނާ ހަމަޔަށް 18 ކާފައިން ގުޅާލާ ގުޅާލުން. މި ގުޅާލުން ޞައްޙަ ނޫންކަމަށް ޢިލްމުވެރިން ވިދާޅުވާ ހިނދު، އެ ނަންތައް ދެންނެވުމުގެ ބޭނުމެއް އޮތްކަމަކަށް ނުދެކެން. މި ގުޅާ ސިލްސިލާގައި އިދްރީސް ޢަލައިހިއްސަލާމާއި ނޫޙު ޢަލައިހިއްސަލާމް ހިމަނާފައިވޭ. މި ހިސާބުން ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނުގެ ޢާއިލާއަށް ބަލާލާނަން. ނަބަވީ ޢާއިލާ. އިތުރު އެކަލޭގެފާނުގެ ކާފާފުޅުގެ ތެރޭގައި ހިމެނޭ ހާޝިމް ބުނު ޢަބްދު މަނާފަށް ނިސްބަތްކޮށް ހާޝިމީ ދަރިކޮޅުގެ ނަމުން އިތުރު އެކަލޭގެފާނުގެ ނަސަބުފުޅު އެނގި މަޢުރޫފްވެފައިވޭ. އެހެންކަމުން ހާޝިމްގެފާނާ އަދި އެކަލޭގެފާނަށް ފަހު މި ސިލްސިލާ ގުޅިގެން ގޮސްފައިވާ ގޮތުގެ މައްޗަށް ބަލާލާނަން. އެކެއް، ހާޝިމް. މީގެ ކުރީގައި ދެކެވިފައިވާ ވާހަކައިގައި ޢަބްދުއްދާރުގެ ދަރީންނާ ޢަބްދު މަނާފުގެ ދަރީންނާ ދެމެދު ޞާލިޙުވެ މަގާމްތަކާއި ދަރަޖަތައް ބައިކުރިއިރު، ޙައްޖާޖީންނަށް ފެންދިނުމާއި ކާންދިނުން ޢަބްދު މަނާފުގެ ދަރީންނަށް ދީފައިވޭ. ޢަބްދު މަނާފުގެ ދަރިންގެ ތެރެއިން މި ދެކަމާ ޙަވާލުވީ ހާޝިމް. ހާޝިމަކީ ތަނަވަސްކަން ލިބިގެންވާ ވަރަށް ދީލަތި ބޭކަލެއް. އަދި ވަރަށް މާތް ޤަދަރުވެރިއެއް. އަދި މީނާއީ އެންމެ ފުރަތަމަ މައްކާގައި ޙައްޖާޖީންނަށް ޛަރީދު ކާންދެއްވި ސާހިބާ. އޭނާގެ އަސްލު ނަމަކީ ޢަމްރު. ހާޝިމޭ ކިޔުނީ ރޮށި ފުނޑުކޮށް ޞަދަޤާތް ކުރައްވާ މެހެމާނުންނަށާ ޙައްޖާޖީންނަށް ކާންދެއްވާ އުޅުއްވާތީ. އަދި ޤުރައިޝުންނަށް ފުރަތަމަ ފަހަރަށް ވިޔަފާރިކަމު ދަތުރެއްވެސް ހަމަޖެއްސެވި މީނާ. އެއީ ފިނި މޫސުމުގައި ދަތުރަކާ ހޫނު މޫސުމުގައި ދަތުރެއް. މި ވާހަކަތައް ބަޔާންކޮށް ޅެންވެރިޔަކު ކިޔާފައިވޭ. عمرو الذي هاشم الثريد لقومه قوم بمكة مسنتين عجاف، سنت إليه الرحلتان كلاهما سفر الشتاء ورحلة الأصياف. އަދި އެކަލޭގެފާނުގެ ވާހަކަތަކުގެ ތެރެއިންވޭ، ޝާމް ކަރަޔަށް ވިޔަފާރި ދަތުރަކު ނުކުންނެވި. ދަތުރުގެ މަގުމަތީގައި މަދީނާގައި މަންޒިލު ކުރެއްވި. އަދި ބަނީ ޢަދިއްޔު ބުނި ނަޖާރުގެ ބޭކަލެއް ކަމުގައިވާ ޢަމްރޫގެ ދަރިކަނބަލުން ސަލްމާޔާ ކާވެނި ބައްލަވައިގެންނެވި. އަދި އެކަމަނާގެ އަރިހުގައި މަޑުކޮށްލެއްވި. އެއަށްފަހު ޝާމަށް ނުކުމެވަޑައިގެންނެވި. އަދި އެކަމަނާގެ އަހުލުވެރިންގެ ގާތުގައި އެކަމަނާ ބޭންދެވި. އޭރު އެކަމަނާ އިންނެވީ އާލާސްވެ، ދެންފަހެ އެކަލޭގެފާނު ފަލަސްޠީނުގެ ބިމުގައި ޣައްޒާގައި އަވަހާރަވެއްޖެ. އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ސަލްމާ ޢަބްދުލް މުއްޠަލިބުގެފާނާގެން ރައްކާވެވަޑައިގެންނެވި. އެއީ މީލާދީ ސަނަތުން 496 ވަނަ އަހަރުގަ. އަދި އެކަމަނާ އެ ދަރިކަލުންނަށް ޝައިބަތޭ ވިދާޅުވެ ނަން ދެއްވި. މި ނަން ދެއްވީ އެ ދަރިކަލުން ރައްކާވެ ވަޑައިގެންނެވިއިރު، އިސްތަށިފުޅުގައި ހުދު އިސްތަށްޓެއް ވީތީ. އެކަމަނާގެ ބައްޕަގެ ގޭގައި އެ ދަރިކަލުން ތަރުބިއްޔަތު ކުރެއްވުމުގައި އިންނެވި. އެ ދަރިކަލުންގެ ބައްޕަ ހާޝިމްގެ ޢާއިލާގެ އެއްވެސް ބޭފުޅަކަށް އެ ދަރިކަލުންގެ ޚަބަރެއް ލިބިވަޑައިގެންފައެއް ނުވޭ. ހާޝިމްގެ ހަތަރު ފިރިހެން ބޭފުޅުން ތިއްބެވި. އެ ބޭފުޅުންނަކީ އަސަދު، އަބޫ ޞައިފީ، ނަޟްލަތު އަދި ޢަބްދުލް މުއްޠަލިބު. އަދި ފަސް އަންހެން ބޭފުޅުން ތިއްބެވި. އެ ބޭކަނބަލުންނަކީ ޝިފާ، ޚާލިދާ، ޟަޢީފާ، ރުޤިއްޔާ އަދި ޖަންނަ. ދޭއް، ޢަބްދުލް މުއްޠަލިބު. ޙައްޖާޖީންނަށް ފެންދިނުމާއި އެމީހުންނަށް ކާންދިނުން ހާޝިމަށް އޮތުމަށްފަހުގައި ދެން އޮތީ އޭނާގެ އަޚް މުއްޠަލިބު ބުނު ޢަބްދު މަނާފަށް. އެކަލޭގެފާނުވީ އެކަލޭގެފާނުގެ ޤައުމުގައި ކިޔަމަންތެރިވެވޭ ވަރަށް މާތް ބޭކަލެއް ކަމުގަ. އެކަލޭގެފާނުގެ ދީލަތިކަމަށްޓަކައި ޤުރައިޝުން އެކަލޭގެފާނަށް އަލްފައްޔާޟް، ދީލަތި މީހާއޭ ކިޔާ. ޝައިބަތު ބޮޑުފުޅުވި ހިނދު އޭނާގެ ޚަބަރު މުއްޠަލިބަށް ލިބިވަޑައިގެންނެވި. އަދި އޭނާ ހޯއްދަވަން މަދީނާއަށް ވަޑައިގެންނެވި. އަޚާގެ ދަރިކަލުންނާ ބައްދަލުވެ ވަޑައިގެންނެވުނު ހިނދު ދެލޯފުޅުން ކަރުނަ އޮހޮރިގެން ދިޔަ. އަދި އެ ކުއްޖާ ގައިގައި ބައްދަވައިގެންނެވި. އަދި އަރާވަޑައިގެން އިންނެވި ސަވާރީގެ ފަހަތަށް ސަވާރު ކުރެއްވި. ދެންފަހެ އޭނާގެ މަންމަގެ ހުއްދަ ދެއްވުމުން ނޫނީ ވަޑައިގަތުމަށް އިންކާރު ކުރެއްވި. އެހިނދު އޭނާގެ މަންމަގެ ކިބައިން ހުއްދަ ހޯއްދެވުމަށް އޭނާގެ މަންމަގެ ގާތަށް މުއްޠަލިބު ވަޑައިގެންނެވި. އެކަލޭގެފާނާ އެކުގާ ފޮނުވުމަށް އެކަމަނާ އިންކާރު ކުރެއްވި. އެހިނދު މުއްޠަލިބު އެކަމަނާއަށް ވިދާޅުވި، އޭނާ ދާކަން ކަށަވަރީ އޭނާގެ ބައްޕަގެ ރަށަށޭ، ﷲގެ ޙަރަމަށޭ. ދެން އެކަމަނާ ހުއްދަ ދެއްވި. އެކަލޭގެފާނުގެ ޖަމަލުގެ ފަހަތުގާ އެ ކުއްޖާ ބައިންދަވައިގެން މައްކާއަށް ވަދެވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނުގެ ޖަމަލުގެ ފަހަތުގާ ކުއްޖަކު އިށީނދެ އިންދާ މީސްތަކުން ދެކެ ބުނި، މީ ޢަބްދުލް މުއްޠަލިބޭ، އެބަހީ މުއްޠަލިބުގެ އަޅޭ. އެހިނދު އެކަލޭގެފާނު އެމީހުންނަށް ވިދާޅުވި، ކަލޭމެންނަށް ހަލާކު ހުއްޓޭ، މިއީ ތިމަންގެ އަޚު ހާޝިމްގެ ދަރިއަކުކަން ކަށަވަރޭ. މި ދުވަހުން ފެށިގެން ޝައިބަތަށް ޢަބްދުލް މުއްޠަލިބު ކިޔަން ފެށުނު. އެކަލޭގެފާނު މުއްޠަލިބުގެ އަރިހުގާ ހުންނަވައިގެން ބޮޑުފުޅުވި. އެއަށްފަހު ޔަމަނުގާ މުއްޠަލިބު އަވަހާރަވެއްޖެ. އެކަލޭގެފާނު އަވަހާރަވުމަށްފަހު، އެކަލޭގެފާނު ކުރައްވަމުން ގެންދެވި ކަންތައްތަކަށް ޢަބްދުލް މުއްޠަލިބު އިސްވެ ވަޑައިގެންނެވި. އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ތެރޭގާ އެކަލޭގެފާނުގެ ކާބަފައިން ފަދައިން ޢިއްޒަތުގާ ހުންނެވި، ނުވަތަ އެއަށްވުރެވެސް ޢިއްޒަތާ ޝަރަފުގާ ހުންނެވި. އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން އެކަލޭގެފާނަށް ލޯބިކުރޭ، ނުވަތަ ކުރީގެ ބޭކަލުންނަށްވުރެވެސް ޢިއްޒަތްތެރި ބޭކަލެއް ގޮތުގާ ހުންނެވި. މުއްޠަލިބު އަވަހާރަވި ހިނދު ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ ވެރިކަމުގެ ދަށުގާވާ ކަންތައްތަކަށް ނައުފަލް އަރައިގެން އެކަންތައްތައް އަތުލައިގެންނެވި. އޭނާގެ ބޮޑުބޭބެއާ ދެކޮޅަށް ވާގިވެރިވެ ދިނުމަށް ޤުރައިޝުންގެ ކިބައިން އޭނާ އެދިވަޑައިގެންފި. އެމީހުން ދެންނެވި، ކަލޭގެފާނުގެ ބޮޑުބޭބެއާ ކަލޭގެފާނާ ދެމެދަށް ތިމަންމެން ނުވަންނާނޫއޭ. ދެން މާފުށުގެ ބޮޑުބޭބެއިން ކަމުގާވާ ނައްޖާރު ވަންހައިގެ ކިބައިން އެހީއެއް އެދިވަޑައިގެންނެވި. އެކަލޭގެފާނުގެ މާފުށުގެ ބޮޑުބޭބެއަކު ކަމުގާވާ އަބޫ ސަޢީދު ބުނު ޢަދިއްޔު 80 އަސްވާރުންނާގެން ވަޑައިގެން މައްކާގެ އަބްޠަޙަށް ފައިބާ ވަޑައިގެންނެވި. ދެން ޢަބްދުލް މުއްޠަލިބުގެފާނު އޭނާއާ ބައްދަލު ކުރެއްވި. އަދި ވިދާޅުވި، އޭ ބޮޑުބޭބޭފުޅާއޭ، މިތާނގާ މަޑުކުރައްވާށޭ. އޭނާ ޖަވާބުގާ ދެންނެވި، ނޫނެކޭ. ﷲ ގަންދީ ދަންނަވަމޭ، ނައުފަލާ ތިމަން ބައްދަލުކޮށްފުމަށް ދާންދެން މަޑެއް ނުކުރާނަމޭ. ދެން ވަޑައިގެން ނައުފަލުގެ ކުރިމަތީގާ ހުއްޓިވަޑައިގެންނެވި. އޭރު ޤުރައިޝުންގެ ޝައިޚުންނާ އެކުގާ މަޖްލިސް ކުރައްވަން ނައުފަލް އިންނެވި. އަބޫ ސަޢީދު އޭނާގެ ކަނޑި ނެންގެވި. އަދި ނައުފަލާ ކުރިމަތިލައްވާ ހުއްޓި އޭނާއަށް ދެންނެވި، ގެފުޅުގެ ވެރި ރަސްކަލާނގެ ގަންދީ ދަންނަވަމޭ. އަޅުގަނޑުގެ އުޚްތާގެ ދަރިކަލުންގެ އަރްކާޙް އޭނާއަށް ރައްދު ނުކުރައްވަނީ ނަމަ، ތިމަންނާގެ މި ކަނޑިން ކަލޭގެފާނު ކިބައިން ހަމަކަށަވަރުން ވެސް އެކަންކަން އަތުލައިގަންނާނަމޭ. ނައުފަލް ވިދާޅުވި، އޭނާއަށް އެކަން ތިމަން ރައްދުކޮށްފީމޭ. ދެން އެކަމުގެ މައްޗަށް ޤުރައިޝުންގެ ބޮޑުން ހެކިކުރުވި. އެއަށްފަހު ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ އަރިހަށް ފައިބާވަޑައިގެން ތިން ދުވަސް ވަންދެން އެކަލޭގެފާނުގެ އަރިހުގާ މަޑުކުރެއްވި. ދެން ޢުމްރާ ކުރައްވާ މަދީނާއަށް އެނބުރި ވަޑައިގެންނެވި. މިކަންތައް ހިނގާދިޔައިރު، ހާޝިމްގެ ދަރިންނާ ދެކޮޅުވެރިވުމުގެ މައްޗަށް ޢަބްދު ޝަމްސު ބުނު ޢަބްދު މަނާފްގެ ދަރިންނާ ނައުފަލުގެ ދަރިންގެ މެދުގާ މުޢާހަދާ ކުރި. ޢަބްދުލް މުއްޠަލިބަށް ބަނޫ ނައްޖާރު ނަޞްރުދީ މަދަދު ކުރިތަން ޚުޒާޢާ ދުށް ހިނދު އެމީހުން ބުނި، އޭނާ އެމީހުންގެ ދަރިއެއް ކަމުގާ ވީ ފަދައިން، އޭނާއީ ތިމަންމެންގެ ވެސް ދަރިއެކޭ. އޭނާއަށް މަދަދު ކުރުން ތިމަންމެންނަށް ވެސް ޙައްޤުކަން ބޮޑޭ. އެމީހުން މިގޮތަށް ބުނެފާ މިވަނީ، ޢަބްދު މަނާފްގެ މަންމަޔަކީ އެމީހުންގެ ތެރެއިންވާ ބޭކަނބަލެއް ކަމުގާ ވާތީ. އެހިނދު ޚުޒާޢަތުގެ މީހުން ދާރުއްނަދުވާއަށް ގޮސް ނައުފަލާ ޢަބްދު ޝަމްސްގެ ދަރިންނާ ދެކޮޅަށް ބަނީ ހާޝިމާ މުޢާހަދާ ކުރި. އެއްބައިވުމުގެ މައްޗަށް ޢަހުދު ކުރި. ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ ބޮޑުބޭބޭފުޅު މުއްޠަލިބު އަވަހާރަވުމުން ޙައްޖާޖީންނަށް ކާންދެއްވުމާއި، ގެފުޅުގެ އަރްކާޙުގެ ކަންތައް އޮތީ ޢަބްދުލް މުއްޠަލިބުގެފާނަށް. ޢަބްދުލް މުއްޠަލިބުގެފާނު ވެރިކަމުގާ މުހިއްމު ދެކަމެއް ހިނގާފާވޭ. އެ ދެކަމަކީ، ޒަމްޒަމް ވަޅު ކޮންނެވުމާއި، ފީލު ބާގާގެ މީހުންގެ ޙާދިސާ. ޒަމްޒަމް ވަޅު ކޮންނެވުމާ ގުޅިގެން ހިނގާދިޔަ ޙާދިސާ ކުރުކޮށް ދަންނަވާލަން. ހުވަފެނުގާ ޒަމްޒަމް ވަޅު ވީތަން ޢަބްދުލް މުއްޠަލިބުގެފާނަށް ދެއްކެވުނު. އަދި އެ ވަޅު ކޮންނެވުމަށް އެކަލޭގެފާނަށް އަމުރުވެވުނު. މި ހުވަފެން ފެނިވަޑައިގަތުމާ ގުޅިގެން ވަޅު ކޮންނެވުމުގެ މަސައްކަތް ކުރެއްވި. ވަޅު ކޮންނެވުމުގެ ތެރޭގާ ޖުރުހުމުން ވަޅުލާފާވާ އެއްޗެހިތަކެއް ނެންގެވުނު. އެމީހުން މައްކާއިން ބޭރުކޮށްލެވުނު ހިނދު، އެބައިމީހުން މައްކާ ދޫކޮށް ދަމުން ޒަމްޒަމް ވަޅު ފޮރުވާލިއިރު، އެ ވަޅުގެ ތެރެއަށް ރަނުން ވާ ދެ ފުއްލާޔަކާ، ހަނގުރާމާގާ އަޅާ ދަގަނޑު ދަހަނާޔާ ކަނޑިތަކެއް ލާފާވޭ. ޢަބްދުލް މުއްޠަލިބުގެފާނު އެތަކެތީގެ ތެރެއިން ކަނޑިތަކާ ރަނުން ވާ ދެ ފުއްލާ ގެފުޅުގެ ދޮރުކޮޅުގާ ހަރުކުރެއްވި. އަދި ޙައްޖާޖީންނަށް ޒަމްޒަމް ވަޅުން ފެންދެވުމާގެން ޤާއިމްވެ ހުންނެވި. ޢަބްދުލް މުއްޠަލިބުގެފާނު ޒަމްޒަމް ވަޅު ކޮންނެވުމުން ޤުރައިޝުން އެކަލޭގެފާނަށް ދެންނެވި، ތިމަންމެން ވެސް ތިޔަކަމުގާ ބައިވެރި ކުރައްވާށޭ. ޢަބްދުލް މުއްޠަލިބުގެފާނު ވިދާޅުވި، މިކަމަކީ ﷲ ތިމަން ކަލޭގެފާނަށް ޚާއްޞަ ކުރައްވާފާވާ ކަމެކޭ. މިކަމުގާ ތިޔަބައިމީހުން ބައިވެރިއެއް ނުކުރައްވާނަމޭ. އެބައިމީހުން ބައިވެރި ކުރެއްވުމަށް އިންކާރު ކުރެއްވުމުން، އެކަލޭގެފާނު ގޮވައިގެން ސަޢުދު ވަންހައިގެ ކާހިނަކު ގާތަށް ދިޔުމަށް އެބައިމީހުން ނުކުތް. އެބައިމީހުން އެ ކާހިނުގެ ގާތަށް ދިޔުމުގެ މަގުމަތީގާ ވަނިކޮށް، އެކަމަކީ އެކަލޭގެފާނަށް ޚާއްޞަ ކުރައްވާފާވާ ކަމެއްކަން އެނގޭނޭ ކަމެއް އެބައިމީހުންނަށް ﷲ ދެއްކެވި. ގަދަކަމުން އެކަލޭގެފާނު ގޮވައިގެން އެބައިމީހުން ނުކުތް ހިނދު، ޢަބްދުލް މުއްޠަލިބުގެފާނު ނަދުރެއް ވިދާޅުވި. އެ ނަދުރަކީ، އެކަލޭގެފާނަށް 12 ދަރިން ﷲ ދެއްވާ، އެކުދިން ބޮޑުވެއްޖެއްޔާ، އެއްކުއްޖަކު ގެފުޅުގެ ކާރީގާ ﷲއަށް ޤުރުބާން ކުރުމެއް.